donation. Hashmat's Health Limited, who are giving away free goodie bags. Help Yateem, and it's been supported by the British Islamic Medical Association. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা করাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন আর পরবর্তীতে অইবা, সকল ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমরাও ভালা আছি। আজকে আমরা আপনারারে দেখাইমু লন্ডনর মাঝে আমরার যে মুসলমান ভাইয়াইন অকলে কেনে দৌড়াইরা। আপনারা হয়তো দেখছইন আরো, আমি এই লাইভটা কভার করছি। তো আজকে দৌড়ানির কারণটা কিতা আপনারা সবে জানবা ইনশাআল্লাহ। আর আমরা লাইভটা মাত্র স্টার্ট করছি। তারা দৌড় স্টার্ট করছইন, অখন তারা দৌড়াত আছইন, দৌড়ি দৌড়ি অখানো আইবা। সো আপনারা আইলে দেখাইতাম পারমু আপনারারে যেন আমরার সব ভাইয়াইন্তে দৌড়াইরা আজকে। দৌড়ানির একটা কারণ আপনারারে কইলাই, যেটা মেইন কারণ যেটা, তা ইটা অইলো গিয়া এই দৌড়র কারণে তারা দৌড়ি দৌড়ি আলহামদুলিল্লাহ অনেক পয়সা কালেক্ট কররা। আর এই টেকাটা কিতার মাঝে ইউজ করা অইবো? মুসলিম চ্যারিটির মাঝে ইউজ করা অইবো, মসজিদ অকলর মাঝে ইউজ করা অইবো, এতিম অসহায় মানুষ অকলর মাঝে ইউজ করা অইবো। চিন্তা করি দেখরানি, লন্ডনো মানুষে দৌড়রা, আরবার এই দৌড়িয়া পয়সা কালেক্ট কররা, বা এই কালেক্টটা নিজর লাগি নায়, ইটা অসহায় মানুষ অকলর লাগি, মসজিদ অকলর লাগি, চ্যারিটির লাগি। সুবহানাল্লাহ। চিন্তা করেন কত ভালা জিনিস। ইখান আরো অনেক খেলাধুলা আছে, অনেক ভাই বইন অকল আছইন, কয়েকশো ভাই বইন অকল আছইন, সকলরে আপনারারে দেখাইমু ঘুরাই ঘুরাইয়া। এর বাদে আমরার লন্ডনর যেরা শেখ অকল আছইন, অনেক তারাও আইবা। আর ইটা মেইন চ্যারিটি যেটা অইলো গি মুসলিম চ্যারিটি রান, ইটা অর্গানাইজ করছইন আমরার লন্ডনর মাঝে সবচেয়ে বড় যেটা মসজিদ, ইস্ট লন্ডন মসজিদ, ইস্ট লন্ডন মসজিদ থাকিয়া ইটারে অর্গানাইজ করছইন। গত 9 বছর ধরিয়া, এ বছর লইয়া 9 বছর ধরিয়া এই চ্যারিটিটা রান অর। তাওকা আরো অন্যান্য বিষয় জানমু, জানার আগে আমার লগে আছইন আমরার সিলেটি অনলাইনর আরো এক মায়ার ভাই অ্যাডমিন, তান গেছ থাকি একটু হুনিরা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আশা করি আমরার সিলেটি অনলাইনর সকল দর্শক অকল ভালা আছইন। আলহামদুলিল্লাহ, আমরার আমিন ভাই তো কইছইন আমরা আজকে কুকাই আইছি। অনো এক ভাইয়ে কমেন্ট করছইন, আগে ভাইর কমেন্টর উত্তরটা দিলাই। আমরা আছি ইস্ট লন্ডন, আপনার ভিক্টোরিয়া পার্কো। ইটা বিশাল বড় এক পার্ক। অউ পার্কর মাঝে তারা আজকে এই দৌড় তারা অর্গানাইজ করছইন। তো খুব সুন্দর একটা আয়োজন। ইটা অনেক বড় পার্ক, তারা অনেক, প্রায় 5 কিলোমিটার দৌড়বা, না নি আমিন ভাই? জি, জি, জি। জি, 5 কিলোমিটার দৌড়বা। তো আমরা আজকে আইয়া শরিক অইছি। তো আপনারারে আমরা দেখাইবার লাগি আইছি, আপনারাও আমরার লগে থাকউক্কা। ইনশাআল্লাহ দেখবা অনেক হাজার হাজার মানুষ অকল অবায় আইয়া দৌড়িয়া আমরার সামনে দিয়া ঢুকবা, এটাও আপনারারে দেখাইমু। ইনশাআল্লাহ। আনফরচুনেটলি আমরা আসলে প্রথম সাইডটা আমরা দেখাইতাম পারছি না, তবে লাস্ট সাইডটা ইনশাআল্লাহ আমরা দেখাইমু। তো আপনারা লগে থাকউক্কা, ইনশাআল্লাহ দেখতা পাররা। ইখানো ফিনিশিং স্টার্ট অন থাকি অইছে, স্টার্ট অন থাকি অইয়া আবার ফিনিশিং অনো অইবো, তাই না আমিন ভাই? জি, জি, জি। তো জাজাকাল্লাহ খাইরান, অনেক মানুষ অকল আইছইন, খালি যে, সব ধরনর মানুষ আছইন ইখানো, বাইচ্চাইনও আছইন, এবার বাইচ্চাইনতর লাগি অনেক খেলাধুলার আয়োজনও আছে ইখানো, অনেক ধরনর ইভেন্ট আছে, আপনারা দেখতা পারবা ইনশাআল্লাহ, আমরার লগে থাকউক্কা। তো আমিন ভাই, আজকের ই আয়োজন সম্পর্কে একটু কইবা তারারে। জি, ইনশাআল্লাহ। কইরাম, ওই দেখিলউক্কা আজকে ফার্স্ট উইনার কে দেখিলাই আমরা। ও যেইন ফার্স্ট উইনার অইবা, ও দেখিলাই তানরে। ও দেখিলউক্কা, এইন অইলা গি আজকের ফার্স্ট উইনার অইবা, ওই দেখো। Well done! মাশাআল্লাহ, মাশাআল্লাহ। 20 মিনিট 33 সেকেন্ডে তাইন ফার্স্ট অইছইন। So, well done, boy, well done, মাশাআল্লাহ। Yeah? You run really fast, দেখছইন নি? 20 মিনিটে 5 কিলোমিটার তাইন দৌড়িয়া আইছইন। তান লগে মানুষ আছলা, অলরেডি চেকিংও আছলা। সো, আউক্কা আমরা সাইডে যাই গিয়া, ভাইয়াইন অকলর লগে মাতি, আরো মাতলে বুঝতা পারমু। ওই দেখিলউক্কা, ইখানো বহুত মানুষ আছইন, দেখিলউক্কা। অনেক খেলাধুলা আছে, আপনারারে দেখাইমু, যেখানো বাইচ্চাইন্তে খেলরা, এনজয় কররা, ওই দেখউক্কা সব কিছু আপনারা দেখতা পাররা। সো, ইতা সব জিনিস সকল আপনারারে দেখানি অইবো আস্তে আস্তে। ও দেখিলউক্কা, ইখানো বাইচ্চাইন্তে ইবা এনজয় কররা, তারা ফ্যামিলি লইয়া আইছইন। আমরাও যাইমু ইনশাআল্লাহ গিয়া আপনারারে দেখাইমু। তো আপনারা আসলে দেখি দেখি এনজয় করবা, যেরা আইতা পারছইন না অসুবিধা কিতা, আপনারা দেখি দেখি এনজয় করউক্কা। আর এর বাদে আপনারা আরো এনজয় করউক্কা অইলো গিয়া ইটারে শেয়ার করিয়া, কারণ আপনারা শেয়ারর মাধ্যমে যে ভাই বইন অকলে দেখবা, তারাও বুঝতা পারবা যেন মুসলমান অকলর খালি যেন আমরা মসজিদো ইবাদতো যাই, রোজা রাখি, নামাজ পড়ি, খালি এইরকম তো আমরা অবশ্যই ফরজ ইবাদত করি, লগে আমরা এনজয়ও আছে, আমরার হালাল এনজয়মেন্ট যেটা আছে, ইটাও আমরা করি, বুঝছইন নি? সো, ও দেখিলউক্কা, সেকেন্ড যেইন অইছইন, তাইন, ও দেখিলউক্কা, সেকেন্ড উইনার। ও, ওয়েল ডান! মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। ও দেখছইন নি আপনারা? আলহামদুলিল্লাহ। তাইন অইলা গি সেকেন্ড অইছইন। Okay. So, he was into the, ভালা আছইন নি? আলহামদুলিল্লাহ, জি, ভালা আছি। আলহামদুলিল্লাহ। সো, অখন দেখি 3 নম্বর কে অইছইন। ওকে, আমরা ও সাইডে যাই, ই সাইড আপনারারে পরে দেখাইমু। ইবাকান আমরার কিতাও আছইন, হসপিটাল থাকি আইছইন, হেলথ চেকার লাগিয়া আইছইন। তো এর আগে আমরা ওখানো কিছু একটু আলাপ করি লইমু, এগুর ইনফরমেশন সম্পর্কে একটু জানি লইমু। জানি। ওকে। ও দেখিলা। Well done, well done, মাশাআল্লাহ। ও, তাইন অইছইন, থার্ড অইছইন। আমরা আর এক্স্যাক্টলি জানি লিমু, ইখানো কত বছর ধরি কররাম, যে কররাম। Brilliant finish, mashallah. Within the first 25 minutes. আপনি আইবেন, ফ্রি আছেন? First, second and third. শেষ নি? আচ্ছা, আচ্ছা, ওকে, ওকে, ইনশাআল্লাহ। ওকে, আমরা ইখানো আমরা দেখরাম, আমরার মায়ার বড় ভাই আছইন। জি। ইনশাআল্লাহ। On behalf of the East London Mosque Muslim Charity 2021, welcome to London's Victoria Park Muslim Charity Run 2021. As you know, last year we couldn't do the run because of the COVID. We've got the fourth runner coming, 4 number, 667, 667. Come through, my brother. Well done. Well done. 667, 23 minutes and 32 seconds. That's it. ওই দেখুন, ইনে করে। 23 minutes and 32 seconds, number 4. Timer হল আছে, দেখরানি। ওকে, ওই দেখি লোকা। দেখবানি একবারে টাইম, কত টাইমে তারা উইন কররা, কিংবা কত সময় জয় কররা। ও দেখিলা, ও সাইড দেখাই আমরা ও সাইডে যাইমু ইনশাআল্লাহ। জি, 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 আপনারা, আমরা আসলে ও সাইড দেখাই, বাদে আমরা ও সাইডে যাইমু ইনশাআল্লাহ। আপনারা দেখউক্কা। এখন আরো দুইজন ভাই একলগে ঢুকছইন। আমিন ভাই, খুব সুন্দর লাগের, আসলে খুব ভালা লাগের। আসলে খুব সুন্দর একটা আয়োজন, আপনারা দেখতা পাররা। আমরা সব কিছু চ্যানেল না আছে, খোকা। সব আসলে ইখান আপনারা দেখতা পাররা, সব ধরনের চ্যানেল ইখান আছে। লন্ডনো যত ধরনের বাঙালি চ্যানেল আছে, আপনার এটিএন বাংলা, NTV, SA TV, সব চ্যানেল, সব টিভি ওয়ান, সব ধরনের চ্যানেল ইখান আছইন। আজকের এই আয়োজনটা সব চ্যানেলো আপনার দেখানি অইবো, ও আপনারা দেখতা পাররা। আমি 37 years of age. ওকে, আপনারে আমি প্রশ্ন করি। ক্যাটাগরিতে আপনি খোকা আমার। আমি আপনারে প্রশ্ন করলাম। ওকে। ওকে। আপনার নাম, আপনি কোন ক্যাটাগরি দৌড়াইছইন এবং আপনি কোন চ্যারিটির লাগি দৌড়াইরা এবং আপনি কিতার লাগি দৌড়াইছইন? Okay, Jazakallah. Thank you, Bhaiya, for the opportunity for me to speak. Alhamdulillah, Allah has gifted me the ability, given me the ability to be able to be a participant in these sorts of events. I ran for the East London Mosque charity, and in the category that I ran in, it's below 40. So I'm 37 years of age. And the reason for participating in these sorts of activities is just to keep health healthy, alhamdulillah, and be able to take that sort of skill set in other facets of my life. Really, just to be mentally disciplined, realize the benefits of exercise, and then use that benefit in other walks of life and inspire others. That's it, alhamdulillah. Thank you very much. জিনিসটা বাংলায় কইবা নি আরবার? হ্যাঁ? আপনারা কোনটা? সিলেট, লন্ডন। ওকে, ইনশাআল্লাহ, জাযাকাল্লাহ খাইরান। ভাই, আজকে আমরা ইখানো উইন করছইন, তো ভাইর গেছে আমরা জানমু, তাইন ইখানো কেনে ইখানো জয়েন অইছইন, আর কয় বছর ধরি তাইন রান কররা, আর কিতার লাগি কররা, একটু কইবা ইনশাআল্লাহ। Okay, ভাইয়া। আসসালামু আলাইকুম, জাযাকাল্লাহ ভাইয়া, thank you, আমারে দিছইন আপনে opportunity to speak. আমার নাম আব্দুল তাহিদ, আর আমি কোন ক্যাটাগরির মাঝে দৌড়ছি, আমার বয়স 37, আর ইটা বিলো 40-র ক্যাটাগরির মাঝে পড়ে। আর আমি যে চ্যারিটির লাগি দৌড়ছি, এই চ্যারিটির নাম অইলো গিয়া ইস্ট লন্ডন মসজিদর চ্যারিটিস একটা, তারা ডাইরেক্টলি যে চ্যারিটি ওটার লাগি দৌড়ছি আমি। সো আলহামদুলিল্লাহ, আল্লায় আমারে তৌফিক দিছইন, ফিটনেস দিছইন, হেলথ দিছইন, to be able to participate ইতা অনুষ্ঠানর মাঝে। First of all, আলহামদুলিল্লাহ। And then secondly, কোন কারণে আমি দৌড়ি আপনে জিগাইরা আমারে, যে to inspire others and to keep fit and healthy myself. নিজর লাগি, নিজর শরীর ভালা থাকবার লাগি, বুঝছইন নি? আর বেমার আজার হরাইয়া রাখবার লাগি ফিজিক্যাল ফিটনেস আমরার খুব বেশি দরকার। কেন আমরার কমিউনিটির মাঝে দেখইন যেন, যে থুড়া বয়স অই গেলে মানুষর প্রেশার, ডায়াবেটিস, ইতা লড়তা পারি না আমরা, বুঝছইন নি? 40 অই যায় বয়স, বাট আমরার ব্যবহার লাগে আমরার বয়স অই গেছে 80। সো, ইতা জিনিস হরাইয়া রাখবার লাগি ফিটনেস দরকার, খালি বইয়া মাতলে অইতো নায়, কিছু লড়াচড়া করা লাগবো, বুঝছইন নি? আর আমরার যে খানির, আমরার যে ডায়েট, ইটা অতিরিক্ত বাদ। সো, ইটা যদি আমরা না করতাম পারি, তে অ্যাটলিস্ট একটা জিনিস করতাম পারমু, থুড়া লড়াচড়া করতাম পারমু। At least. আলহামদুলিল্লাহ, ওটাউ কইতাম চাইছিলাম। ইনশাআল্লাহ। আপনারা কত ফান্ডরাইজ করছেন এটার লাগিয়া? আমরার যে গ্রুপর মাঝে আমি সঠিক কথা কইতাম পারতাম নায়, আমরা সকলে মিলিয়া এক 12 জন বা 15 জনে আমরা একলগে দৌড়ছি। কত রেজ করছি এখনো জানতাম না, এখনো পয়সা আর, বুঝছইন নি? তো দোয়া করইন যেন আর অইতো। আপনে কিলাখান লাগের, আপনে তো নিজে দৌড়লা, ফিট অইলো, প্লাস আপনে ফান্ডরাইজ করলা একটা মসজিদর লাগিয়া, একটা মুসলিম চ্যারিটির লাগিয়া, আপনার কাছে কিলাখান ফিলিং লাগে? না, আলহামদুলিল্লাহ। First of all, আমি পয়লা দৌড়া যে শুরু করছিলাম লকডাউনর মাঝে নিজর বেনিফিটর লাগি, অ্যান্ড then পরে আরও মানুষর লগে পরিচয়, বালা মানুষর লগে পরিচয় অইছে, তারা আমারে কইলা যে অন্য উদ্দেশ্যর দৌড়ো, খালি নিজর লাগি নায়, নিজর ফায়দার লাগি নায়। আলহামদুলিল্লাহ, একটা খুব বড় বালা উপদেশ। আর আরও দৌড়বার মনে কয়, মানুষর লগে দৌড়লে, গ্রুপর লগে অ্যাক্টিভিটি করলে আলহামদুলিল্লাহ বালা লাগে, বুঝছইন নি? আলহামদুলিল্লাহ। ওখানে জাজাকাল্লাহ খাইরান ভাই, আপনে দেন আজকে উইন অইছইন, কংগ্রেচুলেশন আপনারে। সেকেন্ড ভাই, সিলেট অনলাইন। তো উইন না। সেকেন্ড তো উইন তো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সো জাজাকাল্লাহ খাইরান, আপনারে জো করার লাগি, আল্লাহ কবুল করুকা। আসসালামু আলাইকুম। আসসালাম। ওয়ালাইকুম আসসালাম, জাজাকাল্লাহ। ওয়ালাইকুম আসসালাম। আমরার লগে দেখলাম আরো একজন উইনার আইনো আইছইন। ওয়ালাইকুম সালাম, বড় ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। নাজু ভাই, আপনার খুশি অইছি। আপনে যেন আজকে দৌড়ছইন। কলা পাইছি একটা ভাই। ইয়া আল্লাহ, ভাই, জিতিয়া কলা পাইলা, সুবহানাল্লাহ। আর কিছু দিছইন না নি? মেডেলও দিছইন। মেডেল দিছইন। ওই তো ভাই, মেডেল জিতিয়া উইন করি আইছইন, আলহামদুলিল্লাহ। কলা পাইয়া আপনার কাছে কিলাখান লাগে? না, না, আমার আনন্দিত লাগে। যেন সকল কমিউনিটি এখন অইছইন, একত্রিত অইয়া হেলথর লাগি তারার চিন্তা ভাবনা আছে। আইছইন মসজিদে যে একটা উদ্যোগ নিছইন, ভেরি গুড, আলহামদুলিল্লাহ। আরো ভাইয়াইন অকল আইতা আগামীতে, বিকজ আমি অউ দৌড় থাকি আমার লাইফর দৌড় আরম্ভ অইছে। আমি already this year 175 5K দৌড়িয়া আসছি, আর 23 10K দৌড়ছি, দুইটা হাফ ম্যারাথন দৌড়ছি। অউ রান থাকি আমি শুরু করছিলাম আমার জার্নি। ওকে, সো কলা এবলা খাইমু, দৌড় বাদে কলা খাইলে ভালা অয় কিতা, আপনে ইটার মাঝে কার্বোহাইড্রেট পাইলা, কুইক এনার্জি পাইবা, সো রিকভার অইবা ইনশাআল্লাহ। ওকে। আলহামদুলিল্লাহ। আমরা যে ভাই বইন অকলে দেখরা, তারার উদ্দেশ্যে আপনে কিতা কইবা? অনেক অনেক জাগা থাকি দেখরা ওয়ার্ল্ডর। জি, আপনারা যে যেখানো আছইন, দৌড় আরম্ভ করবা, পয়লা আটাআটি করবা, বাদে আস্তে আস্তে জগিং করবা, বাদে রানিং করবা। আপনারা প্রচুর পার্ক অকল আছে আপনারার এলাকাত। সো ইটা তো ফান্ডরেইজও করতে পারবো। জি অয়, ফান্ডরেইজ করতে পারবা। ইনো এক 25টা সংস্থা আছইন, তারা নিজর, তারা বিভিন্ন চ্যারিটির লাগি ফান্ডরেইজ কররা, মসজিদ, মাদ্রাসা ইত্যাদি, সব কিছুর চ্যারিটি আছে এখানে। সো আপনারা সহযোগিতা করতা পারবা ইসলাম মসজিদর লগে, আর না আপনারা লোকাল একটা সেট আপ করতা পারবা, অমলা একটা ইভেন্ট, ইনশাআল্লাহ। ওকে, জাজাকাল্লাহ খাইরান ভাই। ওকে, ওকে, আমরা অখন মাতমু, আমরার ইসলাম মসজিদর যেন স্টাফ আছইন যে ভাই, তান লগে আমরা একটু মাতমু, দেখি তাইন, না, আসসালামু আলাইকুম। আসসালামু আলাইকুম। এই ভালা আছইন? ওকে, আমরা মাতমু, আমরা ইসলাম মসজিদর সম্মানিত ভাইস চেয়ারম্যান, তান গেছ থাকি জানমু আমরা এই যে অর্গানাইজটা তারা কত বছর ধরি কররা, আর কেনে এই জিনিসটা উদ্যোগ নিলে এটা করার লাগি একটু কইবা ইনশাআল্লাহ। আসসালামু আলাইকুম। আলহামদুলিল্লাহ, এটা আমরা প্রায় 7-8 বছর অই গেছে এখন রান করে। This is ninth one. This is ninth one. এটা পয়লা যখন শুরু করছি, আমরা শুরু করছিলাম যে আমরা লন্ডন ম্যারাথন যেটা অয়, এরপরে হাফ ম্যারাথন একটা অয়, 10 কিলোমিটার্স রান একটা অয়। তো আমরা মনে করলাম যে আমরা তো 10 কিলোমিটার্স পারতাম না, আমরা দেখি 5 কিলোমিটার্স নি পারি। That's how we started. পয়লা 10 কিলোমিটার্সও আমরা কয়েকজন অবশ্য মসজিদ থাকি আমরা গেছিলাম মেইন রানও। আর এরপরে আমরা এটা অর্গানাইজ করছি। প্রথমে তো আমরা ইসলাম মসজিদর নামেও, শুধু ইসলাম মসজিদর লাগিও আমরা করছিলাম। 2-3 বছর পরে আমরা মনে করলাম যে আরও মসজিদ, মাদ্রাসা বা চ্যারিটি যারা আছইন, তারারেও আমরা ইনভলভ করি। কারণ সকলর ইনভলভ অইলে এটা তা এই যে প্রোগ্রাম আমরা শুরু করছি, যে এটা কন্টিনিউ করব এবং সকলর মানে পার্টিসিপেশন জরুরি। এর লাগি আমরা মানে এখন আমরা অর্গানাইজ করি, বাট প্রত্যেকটা চ্যারিটি তারা নিজর লাগি রান করতা পারবা এবং মানিও রেজ করতা পারবা। সো তারা যে ফান্ড রেজ করবা, এটা সবটা ইসলাম মসজিদর দেওয়া লাগতো না, এটা তারা নিজের চ্যারিটি লাগি করতা পারবা। আমরা শুধু একটা অ্যাডমিন কস্ট নেই, আমরা যেগুলো অর্গানাইজ করি, কারণ পার্কর একটা অ্যাডমিন কস্ট আছে, এখানে অন্যান্য ফেসিলিটি যেগুলো আমরা করি, ওগুলো লাগি যে খরচ হয়, এর চাইতে একটা আমরা ইয়ে নেই, অ্যাডমিন কস্ট নেই, আর বাকি সব তারার, বাকি সব তারার, আমরা আর কিছু ইয়ে করি না। আর আমরা মসজিদর লাগি যারা রেজিস্টার্ড করবা, মসজিদর লাগি রান করবা, তারা পুরোটাও আমরা তো পাইমু ইনশাআল্লাহ। তো আলহামদুলিল্লাহ, আমরা মনে করি যে এটা শুধু পয়সা তোলা নায় বা এটা জোর লাগি নায়, আমরা ইটা সকলর লাগি একটা হেলথ অ্যাক্টিভিটিস অইলো। এই community get together তো আছইন, এখানো বাচ্চাইন তো আজকে, এখনকু আজকে দেখবা যে বেশি বাচ্চাইন অকল ইয়ে করছইন। প্রথম হয়তো বাচ্চাইন কম আছলা, এখনকু আজকে দেখা গেছে যে বেশি বাচ্চাইন্তে পার্টিসিপেট কররা। তো ইটা তারা মানে একটা হ্যাবিট গড়িয়া তুলের এবং একটা প্র্যাকটিস তারা করবো। শুধু আজকে রান করবো ইটা নায়, অন্য সময় রান করবো, অন্য সময় হাঁটবো। একটা মানে একটা অ্যাওয়ারনেস করার দরকার আছে। আর অউ কারণেও এবং এখানে দেখবা যে আসলে শুধু আমরা যারা রান করিয়ার তারা নায়, এখানো অনেক মহিলা অকল আইছইন, তারার বাচ্চাইন্তরে লইয়া, কেউ কেউ আইছইন দেখার লাগি। যারা রান কররা না, তারাও ইয়ে কররা, দেখরা। তো ইটা একটা মানে খুবই বছরো একবার। জি, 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 খুব ভালা সুন্দর অয়। তো আমরা আশা রাখি যে ইটা কন্টিনিউ করা, মানে পয়সা যদি বেশি উঠে নাও, এরপরেও মানে আমরা প্রত্যেকটা চ্যারিটির মানে অ্যাক্টিভিটিস যেগুলা আছে, এগুলা আমরা এই উপলক্ষে মানে মানষর গেছে জানাইতাম পারি, ইয়ে করতাম পারি, আমরার অ্যাওয়ারনেস অয় এবং হেলথ বেনিফিট যেটা কইলাম, ইটা তো আছেউ। সো সব কিছু মিলাইয়া আমার মনে হয় যে এই যে কাজটা আছে, ইটা আরও বড় করা দরকার, আরও মানুষ ইনভলভ অওয়া দরকার। শুধু বাংলাদেশি কমিউনিটি নায়, আরও মুসলিম কমিউনিটি যারা আছে, তারাও কিছু কিছু ইনভলভ অইছইন। আপনারা দেখছইন আল খায়ের ফাউন্ডেশন অইছে, আরও কিছু আছইন। চ্যারিটি, 20-25টা চ্যারিটি তো সবসময়ও থাকে। তো আমার মনে হয় ইটা আরও কন্টিনিউ করবো ইনশাআল্লাহ, এবং করাটাও দরকার। জাজাকাল্লাহ। একবারে ছোট থাকি বড়, একবারে বয়স্ক যেন, লাইক, কত বছর বয়স পর্যন্ত ইনো আয়রা দৌড়াত? না, এখানে তো 60-70 বছরেরও আয়রা, 60-70 বছরেরও আয়রা। I'm 60, so I'm 60 plus, so ইনশাআল্লাহ। এবং এখানে তো এই যে, মানে, 7-8 থাকি শুরু করছইন দেখছি, 7-8 মানে থাকি শুরু কররা বাচ্চাইন্তে। এবং সবাই যে দৌড়তে অইবো এরকম নায়, আটাও যায়, আটাও যায়, আটাও যায়। আজকে তো আমি আটিয়ার। তো এবং কিছু বাচ্চাইন্তে হয়তো সবটা পারছে না, তারা যতটুকু পারে অতটুকু করবো ইনশাআল্লাহ। এবং জাজাকাল্লাহ খাইরান, খুব খুশি অইছে, আলহামদুলিল্লাহ। দেখউক্কা, আমরা কই না নি, এমন জীবন করো রে গঠন, মরিতে হাসিতে তুমি কাঁদিত ভুবন। তো আমরা কই না নি, এমন জীবন করবা গঠন, যাতে মরার সময় আপনে পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর আপনার লাগিয়া মানুষে দোয়া করইন। সো এই যে চ্যারিটি একটা যেন স্টার্ট করছইন, এই মসজিদ ভিত্তিক স্টার্ট অইছে, কিন্তু আজকে আলহামদুলিল্লাহ দেখা যার হাজার হাজার মানুষ এখানো পার্টিসিপেট করছইন, ভাই বইনাইন অকল অনেক আইছইন, ইয়াং মানুষ আইছইন। সো সকলে যেন ইটা কররা, ইটার লাগিয়া খুবই ভালা লাগে, সকলর গেছে সুন্দর লাগে ইনশাআল্লাহ। আমরা আমজাদ ভাই, ইনশাআল্লাহ। সো এখানো খালি আমরার খালি ভাইয়াইন নায়, এরে প্রায় এবার মনে হয় 700 মতো মানুষ পার্টিসিপেট করছইন, রেজিস্ট্রেশন করছইন। আপনারা যদি চাইন, লন্ডনো আছইন, আর যদি চাইন আপনারা আগামী বছর জো করতা, পার্টিসিপেট করতা, তে আপনারা যোগাযোগ করতা পারবা, আইতা পারবা ইনশাআল্লাহ। দেখরা নি, ভাইয়াইন অকল কন্টিনিউ দৌড়িয়া আইরা, আর ইবায় আওয়ার লগে লগে তারারে মেডেল দেওয়া অই যার। বুঝছইন? ওকে, তারারে মেডেল দেওয়া অই যার ইনশাআল্লাহ। আমরারে মেডেল দেওয়া অইবো একটু পরে। আমরাও মেডেল লইমু নে ইনশাআল্লাহ। আমজাদ ভাই, জি, কিতা কয়? আসসালামু আলাইকুম ভাই। আসলে ভাই, আমি তো ফার্স্ট টাইম। ভাই, আমরারে দেওয়া অইবো না নি? না, আমি ভাই। জাজাকাল্লাহ খাইরান। আসলে আমি এই প্রতিযোগিতা তো ফার্স্ট টাইম আইছি ভাই। জি, আমাকা, আমাকা, আপনে মেডেল পাইবা, দৌড় দেউক্কা। তো আমরার সিলেটি অনলাইনর আমিন ভাই, আমরার শ্রদ্ধেয় বড় ভাই, তাইন আইয়া দৌড়িয়া হামাইবা, দেখা যাক, তাইনরে মেডেল দেওয়া অয়নি। তো যাই হোক, জাজাকাল্লাহ খাইরান। আসলে আমি এই ফার্স্ট টাইম এই প্রতিযোগিতা আইছি, খুব ভালা লাগের আসলে। ওকে, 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 ওকে। ইয়াল্লা, না, আমি যাইরাম, আমি হবে যাইরাম, অসুবিধা নাই। জি, জি, জি। আসলে ইকানো দৌড়িয়া সকল হামাইরা, তো ইকানো ডিফিকাল্ট, ইকানো বানিয়ে লাগে, ইকানো মোবাইল যার না। তো অর্গানাইজার কমিটি অকলতে আমরারে দিলাইছইন, ইকান থেকে কইছইন একটু হরাইবার লাগি। Thank you. তো আসলে এই প্রতিযোগিতায় আমি ফার্স্ট টাইম আইছি, আসলে দেখিয়া খুব ভালা লাগের। অনেক মানুষ, অনেক মানুষ লন্ডনর, ইস্ট লন্ডনর যারা আছইন, বা যারা ইস্ট লন্ডন মসজিদ চিনইন বা জানইন, বা ইস্ট লন্ডন যারা থাকইন, সব ইকানো আসলে অংশগ্রহণ করছইন। আমার কাছে লাগের মানে অনেক মানুষ, আপনারারে আমি দেখানির চেষ্টা কররাম। অউ দেখউক্কা। আর সবরে যারাও ইকানো আইয়া দৌড় প্রতিযোগিতায় অংশগ্রহণ করছইন, সবরে I think medal দেওয়ার একটা করি। তো আপনারা দেখতা পাররা, ইকানো কুনু বয়স নাই, 7 ইয়ার্স থাকি শুরু করিয়া আপনার একবারে মুরব্বি বয়স পর্যন্ত আপনারা সব ইকানো জয়েন করতা পারবা এই দৌড় প্রতিযোগিতাত। আপনারা দেখতা পাররা, সব শ্রেণীর মানুষ আছইন ইকানো। তো ভিউয়ার্স সকল, আপনারা এই যে প্রতিযোগিতাটা কিলা লাগের আপনারা একটু কমেন্ট করি জানাইবা, কে কই থাকি দেখরা কমেন্ট করবা, শেয়ার করবা। ইখানো আমরা সিলেটর সব, আস্তা সিলেট বিভাগ নায়, বাংলাদেশর অনেক মানুষ আছইন ইখানো, খালি যে সিলেট বিভাগ ইলা নায়, বাংলাদেশর অনেক মানুষ আছইন। তো আমরা আমিন ভাই আইছইন, জাজাকাল্লাহু খাইরান। ওকে, আমরা, আসসালামু আলাইকুম, ভালা আছইন নি? ভাই, ভাই, মেডেলটা দেখাইলাউক্কা, ভাই। সালামু আলাইকুম। আপনার পরিচয়টা দিবা। আমি মোহাম্মদ তরিকুল ইসলাম। তরিকুল ইসলাম। কোন জায়গা থাকইন London? London white chapel. White chapel থাকইন। আপনে কত নাম্বার অইছইন? না, না, নাম্বার অইছইন না? নাম্বার হয় নাই, বাট না, ও নাম্বার নি আপনার? আমার নাম্বার এটা। দৌড় দিছে, ফার্স্ট তো করছইন? ও হ্যাঁ, ফার্স্ট। এর লাগি মেডেল পাইছইন। কিলা লাগের আপনার কাছে মেডেল পাইয়া? খুব ভালা লাগতেছে, মেডেল পাইয়া অনেক ভালা লাগতেছে। আর আরো ভালা লাগছে যে আমি একটা পার্টিসিপেট করলাম। এর লাগি আরো ভালা লাগে। রানে। আপনি কি first time participate করছেন? না, আমি লাস্ট 2 ইয়ার্স এগো আবার করছিলাম। 2 ইয়ার্স কি সেম মেডেল পাইছেন? সেম মেডেল পাইছিলাম, জি। সেই অনুভূতিটা এখন পাচ্ছেন? এখনো পাচ্ছি, এই জন্য তো আসছি। খুব ভালো লাগছে। খুব ভালো লাগছে। একা আসছেন না ফ্যামিলি নিয়ে আসছেন? না, আরো কয়েকজন, না, ফ্যামিলি নাই, ফ্রেন্ড মহল আসছে আরো কয়েকজন। ফ্রেন্ড সার্কেল নিয়ে আসছেন? হ্যাঁ। আপনার এই যে এই বয়সে যে আপনি দৌড়তেছেন, কিরকম লাগতেছে আপনার কাছে? আমার খুব ভালো লাগতেছে যে এটা শরীরেরও ভালো। কত কিলোমিটার দৌড়ছেন আপনি? পুরো 1 টু 5 কিলো। 1 টু 5 কিলো। ভিক্টোরিয়া পার্কটা কত বড় জানেন আপনি? আমি জানি না, বাট অনেক বড়, এটা জানি। এটা বড়। অনেক বড়। খুব এনজয় করছেন না? এনজয় করছি। আচ্ছা, তাহলে এই যে আপনি দৌড়ছেন, আপনি তো এই যে, আপনি যে দৌড়ছেন, জানেন তো এইটা কি চ্যারিটির কাজে, জি। এই যে আর্ন হইবে চ্যারিটির কাজে, আপনার কাছে খুব ভালো লাগতেছে? জি, আমার ভালো লাগছে। জাজাকাল্লাহু খাইরান আপনারে। Thank you. আসসালামু আলাইকুম। আমরা আলহামদুলিল্লাহ লাকি আছি, আমরার লগে এখন আছইন আমরার শাহজালাল মসজিদর সম্মানিত ইমাম এবং খতিব। তাইনও আইজকে দৌড়ছইন। আমরা খালি না, আমরা ছোট মানুষ আর জোয়ান মানুষ দৌড়াম না, আমরার লগে শেখ আছইন, ইমাম আছইন, খতিব আছইন মসজিদ অকলর। সো তারার গেছ থাকি জানমু আইজকে এই দৌড়র সম্পর্কে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি আপনি? আলহামদুলিল্লাহ, আপনি ভালা আছইন? কইবা নি আইজকে ইটার দৌড়র সম্পর্কে, আর আপনে যেন দৌড়ছইন, একটু কইবা, ইনশাআল্লাহ। আলহামদুলিল্লাহ, আজকে সকাল থেকে দৌড়লাম, খুব ভালো লাগলো, খুব ভালো লাগলো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের হাদিস হলো, "اغتنم خمسا قبل خمس"। এর ভিতরে হুজুর বলছেন, পাঁচটা জিনিসের আগে পাঁচটা জিনিসকে গুরুত্ব দিবা। এর ভিতরে একটা হচ্ছে "صحتك قبل سقمك", তোমার অসুস্থতার পূর্বে সুস্থতাকে। তো সুস্থ জীবনযাপনের জন্য দৌড় এবং এক্সারসাইজের বিকল্প নাই। আলহামদুলিল্লাহ, আজকে শরিক হতে পেরে ভালো লাগলো এবং এটা একদিনের জন্য না, বাট এটাকে কন্টিনিউ করতে হবে। Run for mosque, run for charity, যেমন এটা দুনিয়ার জন্য হেলদি, আখেরাতের জন্য হেলদি। আলহামদুলিল্লাহ, এই সাদাকাটা আমাদেরকে ভালো কাজে উৎসাহিত করে এবং আখেরাতে নাজাতের জন্য আমাদেরকে সহযোগিতা করে। তো আমরা এনকারেজ করব রেগুলারলি যাতে আমরা সকলে দৌড়ি, স্বাস্থ্যের প্রতি যাতে খেয়াল রাখি এবং চ্যারিটির জন্য যেন আমরা এগিয়ে আসি সকলেই। আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান। আপনারে একটা জিনিস জানতাম চাইরাম, জি। যে ইখানো তো আসলে সব ধরনের, সব শ্রেণীর মানুষ আছইন। জি। তো আপনে একজন ইমাম সাব অইয়া যেনে, আপনে যেনে এরার লগে দৌড়ছইন, তো ইটা তো আমরা অনেক, অনেক ক্যাটাগরি মানুষ, অনেক ধরনের, মানে অনেক ধরনের মেন্টালিটি নেইন। জি। তো ই প্রেক্ষিতে আপনে কিতা কইবা এই কথার প্রেক্ষিতে? আল্লাহ রাব্বুল আলামিন কোরআনে বলছেন, "وتعاونوا على البر والتقوى", তোমরা ভালো কাজে এবং তাকওয়াপূর্ণ কাজে একে অপরকে সহযোগিতা করো। তো run for the মস্ক, এটা চ্যারিটি কালেকশন, এটা ভালো কাজ নিশ্চিতে, এটাই উৎসাহিত করা এবং এক্সারসাইজে মানুষকে উৎসাহিত করার জন্য আসছি মূলত। জাজাকাল্লাহু খাইরান আপনে, জাজাকাল্লাহু খাইরান। সালামু আলাইকুম। আমরা আরো জন আমরা শ্রদ্ধেয় বড় ভাই, আপনার হাবিবুর রহমান, সিলেট সাহেব বাজার। আমার নাম হইল, ক্যামেরা দেখতে হবে, ওই যে হোক, আমরা হোক। আমার নাম হইল গিয়া মোহাম্মদ হাবিবুর রহমান, বাড়ি হইল সাহেব বাজার, সিলেট উসমানী বিমানবন্দর থানা অধীনে। আর আমি হামলেশিয়া মসজিদর পক্ষ থাকি আমি চ্যারিটি রানো আইছি আর কি কেন। তো আমি সর্বপ্রথম আলহামদুলিল্লাহ রব্বিল আলামিন, আসসালাতু ওয়াসসালামু আলা সাইয়্যিদিল মুরসালিন ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। আমি আমার অন্তর থাকি অসংখ্য ধন্যবাদ জানাই মুসলিম চ্যারিটি রানরে, যে তারা এত সুন্দর একটা ইভেন্ট প্রত্যেক বছর তারা করইন। আর আমরা রইল গিয়া যে আমরা মানুষ হিসাবে দুনিয়াত বাঁচিয়া থাকার লাগি আসলে আমরা যদি শরীর ফিট না থাকে, আমরা এক্সারসাইজ না করি, দেখা যায় hospital, London, doctor, মানে আমরা হার্ট অ্যাটাক, আমরা ডায়াবেটিক্স, আমরা কোলেস্টেরল, এই বিভিন্ন বড় বড় ডিজিজ অকলে আমরা ভুগরাম একমাত্র এক্সারসাইজ না করার কারণে। তো আমরা এই কারণেই আইছি যে আমরা একটা অভ্যাস হয় চ্যারিটি রানো আইয়া আমরা এক্সারসাইজ করতাম পারি, আমরা সেলফে আমরা ফিট রাখতাম পারি এবং আমরার গুড লাইফটা, হেলথটারে আমরা লিড করতাম পারি, আমরা লাইফ এনজয় করতাম পারি। আমি অনুরোধ করমু সমস্ত মুসলমান অকলরে, আমি ইংল্যান্ডর মাঝে যতজন আছইন সব এরকম একটা ইভেন্ট প্রত্যেক বছর করতা এবং সব মুসলমান অকল এক্সারসাইজ করিয়া ফিট থাকতা। অসংখ্য ধন্যবাদ বাংলাদেশ টু সিলেট টিভি অনলাইন। সিলেটি অনলাইন। সিলেটি অনলাইন। জিনিস আপনারে জানতাম চাইরাম, আপনার যে ও বয়সে যে আপনে অতখান জাগা দৌড়ছইন, কিরকম লাগছে আপনার কাছে? 53 ইয়ার ওল্ড ম্যান, আমি রান করছি 31 মিনিটে। আমি 53 ইয়ার ওল্ড ম্যান, আমি 31 মিনিটে 5 কিলোমিটার রান করিয়া ওখানো আইছি। মাশাআল্লাহ। এবং আমি সব সময় আমি এক্সারসাইজ করি, ফিট, আমি দৌড়ি সব সময়। আপনি এই তারা তো পাক্কা কয়েক বছর ধরে এই চ্যারিটি তারা রান কররা। আপনি আমি আসলে ভিক্টোরিয়া পার্কো প্রত্যেক সপ্তাহ 2-3 দিন I, run করি, কিন্তু মুসলিম চ্যারিটিটা রান এইবার ফার্স্ট আমি আইছি আর কি। কিলা লাগের আপনার কাছে? আলহামদুলিল্লাহ, খুবই ভালা লাগের, আমি খুব এনজয় করছি। আগে তো একলা দৌড়তা, এখন তো শুনি কত মানুষ আপনার লগে দৌড়ে। আমি আজকে ফার্স্ট মাইল, আইজ মানে 3-4 হাজার মানষর লগে আমি মনে হয় 53 বয়সর মাঝে আমি 31, আমি মনে হয় 50 জনর করে আছলাম। আলহামদুলিল্লাহ, আমি গ্রেট, গ্রেট। খুব ভালা। আপনে তো অনেক মানুষর পিছে, আপনে 50 নম্বর, আপনে তো আরো ভালা করছইন। গুড, আপনে ও বয়সো। ও বয়সো, আলহামদুলিল্লাহ, always I feel fit. Continue করিয়া যাউক্কা, ইনশাআল্লাহ, আল্লাহ আপনার শরীর ফিট রাখউক্কা। আর সবসময় আপনার ওলা ভালা খাদ্য, মহৎ কাজো আপনারা উদ্যোগ নিবা। অসংখ্য ধন্যবাদ। আসলে আমরা সব ভাই বন্ধু আত্মীয় স্বজন সবরে আমি অনুরোধ কররাম, আপনারা সব নিজর জান বাঁচাউক্কা, এক্সারসাইজ করউক্কা, ফিট থাকউক্কা, লাইফ এনজয় করউক্কা। জাজাকাল্লাহ খাইরান। আমরা আরো মুরব্বি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? জি, আলহামদুলিল্লাহ। আপনার শরীর ঠিক আছে নি? জি, আলহামদুলিল্লাহ। আপনে আজকে যে অংশগ্রহণ করলা, কিলা লাগের আপনার কাছে? আমার কাছে খুব ভালা লাগের। এলএমসি আচ্ছা, আমার বয়সটা জানতাম চাইমু। আমার বয়স অলমোস্ট 60। চিন্তা করউক্কা দর্শক অকল, 60 বয়স, ও বয়সে তারা রানো আইয়া অংশগ্রহণ করছইন। চিন্তা করতা পাররা নি আপনারা? বাংলাদেশো অইলে তো 40 অইগেলেউ শেষ। না, ইনশাআল্লাহ, আমরা ভাই অকলে স্পেশালি লন্ডন মুসলিম সেন্টার তনে এই যে আয়োজন করছে নাকি, আলহামদুলিল্লাহ, আমরা তো প্রত্যেক বছরই এরকম আয়োজন করি। আমি মনে করি আর কি ভাইয়াইন্তে ইনভলভ অওয়ার দরকার। একটা অইলো কি মুসলিম চ্যারিটি, একটা আমরা শরীরও নিজর ফায়দা অয়, আমরা কমিউনিটির ফায়দা অয়, এরপরে আমরা যে চ্যারিটি কালেকশন করি এরারও ফায়দা অয় আর কি। আমরা অ্যাক্টিভ থাকার দরকার, আর আল্লাহর দ্বীনর পথে কাজ করার দরকার। এই ধরনের কাজ যদি করি, তে আমরা নিজেও ফিট থাকমু, আমরা কমিউনিটিরেও মানে সাহায্য করতাম পারমু। সব এগিয়ে আওয়ার দরকার আর কি। আর আল্লাহর দ্বীনর, একমাত্র আল্লাহর দ্বীনর লাগি কাম করা। জি, জি, জি। এই ধরনের একটা আয়োজন অইলে দেখা গেছে যে আমরা যারা বাংলাদেশ থাকি আইছি, ইভেন বেশিরভাগ আমরা সিলেটি, সব আমরা এখানে একটা মিলন মেলা অয়, একজন আরেকজনর পরিচিত অয়, দেখা সাক্ষাৎ অয়। জি, মানে এটা স্পেশালি মানে লন্ডন যে একটা প্রোগ্রাম অয় আর কি, এটা আমরা সিলেটি অকলর আর কি একটা সেন্টার অইলো কি টাওয়ার হ্যামলেট। মানে আমরা ক্যাপিটাল সিটি কইতাম পারি আর কি, আমরা বাঙালি অকলর লাগি। আর এখানে আমরা সব বাঙালি অকল আমরা মিলন মেলা অয়, একজন আরেকজন। এখানে যদি আপনে দেখইন সব বাংলাদেশর সব এরিয়া তনে ভাই অকল আছইন, খালি সিলেটি অকল নায়, নোয়াখালী আছইন, চিটাগাঙ্গি আছইন, সব। এরপরেও বাংলাদেশি নন, মানে বাংলাদেশর বারাও আছইন, ইজিপশিয়ান আছইন, সোমালিয়ান আছইন, সব মুসলমান অকলর একত্র যে আমরা ব্রাদারহুড, ওটা আমরা ফিল করি আর কি, যে আমরা মুসলমান অকল, আমরা মানে গোত্র নায়, আমরা অইলাম ইন্টারন্যাশনাল একটা বডি। জাজাকাল্লাহ খাইরান আপনারে, আপনারে জাজাকাল্লাহ খাইরান এগেইন। আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান, আমরা লগে, আমরা দিকে আরো, জাজাকাল্লাহ খাইরান বড় ভাই। আমরা লগে আরো একজন আছইন ভাই। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম সালাম, brother. Aziz Khalidi from Help Yateem. Help Yateem. Yes. Yeah, mashallah. What's your name, brother, you said? Aziz. Aziz, where you from? I'm from Morocco. Oh, you're from Morocco. So which charity are you running for? I run for Help Yateem. Help Yateem. Okay, can you tell us about your Help Yateem? Yeah, Help Yateem is a charity that, you know, yatim in Arabic is orphans. Like we call yatim as well. Yes, so the help yateems in Somalia, Tanzania, Yemen. At the moment, the reason I'm here today, because I want to raise as much money as possible for the Yemen project, because we're doing, you know, bread, we're making machinery, we're making bread for the yatim, we're helping children in Yemen and families as well. So this is a great opportunity, and, you know, it's an amazing thing. And thank you guys for being here to actually highlight what we're doing here, is we are trying and we want people to really donate as much as possible. And if you go to helpyateem.org and you'll make your donation there. Jazakumullah khair. Barakallah. I just want to say like something in Bengali, ইনশাআল্লাহ। দেখো, আমরা সবে জানি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন এতিম অকলর ব্যাপারে, কুনু মানষে যদি এতিমরে লুক আফটার করইন, এতিমরে মায়া করইন, দেখাশুনা করইন, কিয়ামতর দিন day of judgement রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে এইরকম থাকবা। দুই আঙ্গুল দি দেখাইয়া দিছইন যে এতিমরে যেরা লুক আফটার করইন, তারা কিয়ামতর দিন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জান্নাতো এইরকম থাকবা। এই যে ভাইয়াইন অকল দেখরা, তারা ইয়াতিম অকলরে লুক আফটার করইন। সুবহানাল্লাহ। আমরা we should help the এতিম যেরা আছইন, সবরে হেল্প করতাম, যে কুনু জাগাত এতিম অকল থাকইন না কেনে, আর তারা ইয়ামিনর লাগিয়া হেল্প করা। আজকে ভাইয়ে 5 কিলোমিটার দৌড়ছইন ফান্ড রাইজ করবার লাগি, ইয়াতিম অকলর লাগিয়া। সুবহানাল্লাহ। ভাই বইন অকল যেরা আপনারা দেখরা, প্লিজ তারার লাগি দোয়া করবা, যারা হেল্প কররা সবর লাগি দোয়া করবা, আর প্লিজ সাপোর্ট করবা এই ইয়াতিম ফাউন্ডেশন যেটা আছে তারারে। If you don't mind, can you tell us again how can people find out If you go to Help Yateem, if you see the name here, .org, and it's everything there. You see the projects, you see where they can donate and how they can donate. It's very straightforward. It's click of a button. জাযাকাল্লাহ খাইরান, জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম রহমতুল্লাহ। দেখছইন নি, আমরা আসলে কতলাখানি মানুষরে সহযোগিতা করতাম পারি, মানুষরে সাহায্য করতাম পারি। সাহায্য করতাম পারি, সহযোগিতা করতাম পারি, ইটার মানে কওয়ার মতো না। এইটা অইলো গিয়া এরকম ভাইয়াইন্তে দিচ্ছইন, দিচ্ছা, তারা ওই দোকা পিকচার উকচার তুলরা, সবে আলহামদুলিল্লাহ। ওই দোকা আমরার এক মায়ার ভাই সিলেটি অনলাইনর, আসসালামু আলাইকুম। তাইন সবসময় আমরারে দেখইন। আজকে ভাই আপনার নাম কউক্কা, পরিচয়, একটা সেকেন্ড। ভাই দিলে। আসসালামু আলাইকুম। আসসালাম। ভালা আছইন নি ভাই? আমি আপনার ফান, আমার নাম অইলো সাদিক। আমি কিন্তু every year I, আমি পসমত থাকি আইছি। জি, জি। না, না, ইটা বউত জার্নি করি আইছি, বুঝছইন নি? জি, জি, বুঝছইন নি? না, না, আমি তো আধাখান আইছি ট্রেনে। আচ্ছা। বাদে আমার ভাতিজা আগে আনছইন কার দিয়া। সুবহানাল্লাহ, ট্রেনর কিতা বাতাস বার অইগেছিল নি না? না, বাতাস বার অইছে না। ও, আচ্ছা, আচ্ছা। মানে ট্রেন ডিলে করছে আর কি। জি, ট্রেন ডিলে করছে, আর সানডে সার্ভিস না নি, আচ্ছা, আচ্ছা। খুব স্লো ট্রেন, জি। তো আমি every year I, আর আমার খুব ভালা লাগে। আর দেখউক্কা, অউ যে কোভিড-19র লাগি আমরা কেউরে মিট করতাম পারছি না। পারছি না, জি। তো সবর লগে মিলে আজকে বড় খুশি লাগে, স্পেশালি আপনার লগে। আপনারে তো আমি সব সময় দেখি, আর আপনে তো, আপনার গ্রুপো তো আমি মেম্বার, বুঝছইন নি? জি, জি, জি। তো সব সময় আপনে, মঈন ভাই, আমরার আরক ভাই আছইন, জি, সকল আছে। গান যে গাইন আরক ভাই আমরা আছইন। জি ভাই, নাম কিতা বা? না, নাম বুঝছইন নি? গান যেরা গাইন, এরা গান লইয়া থাকে। জি, না কইরা বাকি। আচ্ছা ভাই, আপনে কুন চ্যারিটি লাগি আজকে রান করছইন? আমি তো মুসলিম চ্যারিটি লাগি কররাম। ওকে। আর আমি তো এভরি ইয়ারও করি মুসলিম চ্যারিটি। কত ফান্ড রাইজ করছইন? ফান্ড রাইজর খানো গেলে তো এবো কিছু অইছে না, 100 পাউন্ডর মতো অইবো ইনশাআল্লাহ। ভাই, বুঝছইন নি? 100 পাউন্ড স্মল না। জি, ইনশাআল্লাহ। এই ভাই পৌষমা থাকি আইছইন, আমরা লন্ডন থাকি অনেক দূরই, এর বাদে তাইন কষ্ট করি আইছইন, কিতা লাগি আইছইন? এই মুসলিম চ্যারিটি রানরে সাপোর্ট করবার লাগিয়া, নিজে দৌড়ার লাগিয়া। জি। ভাই দৌড়ছইন, তান ফ্যামিলির সহযোগিতা করছইন, ফ্রেন্ড অকলর সহযোগিতা করছইন। সকলে জাযাকাল্লাহ খাইরান। আর খুব খুশি অইছি আপনার লগে আমি মিট করিয়া। জি। আপনার মতো আমি তো লাস্ট সানডে আমরার যে পৌষমাউথ great south run অয়, ও 10 মাইল করছি অনো। সুবহানাল্লাহ। Last Sunday. আর এই সানডে করলাম 5K। বুঝছেন? সব চ্যারিটি লাগি। আলহামদুলিল্লাহ। দোয়া করবা, ইনশাআল্লাহ, ভবিষ্যতে করতাম। ইনশাআল্লাহ। আর আপনে খাস করি দোয়া করবা, আপনে দোয়াও লিংক ছাড়ইন, আমি পড়ি ওটা। দোয়া করবা, please. Really nice. জাযাকাল্লাহ। ইনশাআল্লাহ। তো ভালা থাকবা, আমার দোয়া করবা খাস করি। ইনশাআল্লাহ। ওই দেখছেন, আমি লাইভও কই না নি, কুনুমকায় না কুনুমকায় আমরা একজন আরেকজনরে দেখা অইবো। জি, জি। দেখা না অইলে জান্নাতে দেখা অইবো। জি, জি, জি। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। খুব খুশি অইছি মাতিয়া আপনার লগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরার লগে আরো ইয়াং ম্যান একজন আছইন, দেখি তানরে। ভাই, আপনে জিতে গেছইন নি? উইন করলিছইন নি? I'm finished, I'm finished. Finish? I'm finished, finish করিয়া কলাও পাইলিছইন একটা, নায় নি? ও, কলা পাইলিছি। আলহামদুলিল্লাহ, মাশাআল্লাহ। সো, আপনার নাম কইবা নি আর কুন চ্যারিটি লাগি রান কররা কইবা? So my name is Jahan. I run for Lonely Orphans. I run on behalf of my father who passed away 4 weeks ago. So, in memory of him, he was a massive advocate of charity, education. বাংলায় কিলা কইতাম? So, আমার আব্বা তাইন খুব চ্যারিটির মাঝে খুব জড়িত আছলা। সো, তো তানোর অপেক্ষায় আর কি আজকে দৌড়াইলাম আর কি। তাইন 4 উইকস এগো মারা গেছইন। সো, তানোর নামে আমরা ইনশাআল্লাহ donate some money for Lonely Orphans. জাযাকাল্লাহ খাইরান। আমি একটা সেকেন্ড কই, আমরা সব সময় কই না নি, যেন বাংলা একটা কথা, এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিত ভুবন। আর আমি আমিনুর শব্দে কই যেন ও কথা, এমন জীবন করবা গঠন, মরার সময় পড়তা পারেন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, মরার বাদে আপনার লাগি মানষে দোয়া করইন। দেখউক্কা, এই ভাইর আব্বা মারা গেছইন, how many weeks ago? 4 weeks ago. His name is Doctor Faizul Islam. জি, তান আব্বা মারা গেছইন, ডক্টর ফাইজুল ইসলাম, বিয়ানীবাজার বাড়ি, 4 সপ্তাহ আগে মারা গেছইন। আলহামদুলিল্লাহ, তান আব্বা I think আজকে প্রাউড ফিল করবা এই খৈবরর মাঝে। একজন নেক আওলাদ থইয়া গেছইন, যে আওলাদে আজকে দৌড়ছইন একটা চ্যারিটির লাগি, রানর লাগিয়া, আর এই চ্যারিটির পয়সাটা যাইবো একটা চ্যারিটি অর্গানাইজেশনর লাগিয়া। সুবহানাল্লাহ। সো দোয়া করবা আপনারা যেরা এখন লাইভ দেখরা, কয়েক হাজার ভাই বইন অকলে দেখবা, প্লিজ আল্লায় যেন এই আব্বা সহ আমরার যতজনর মা বাপ দুনিয়া থাকি মারা গেছইন, সকলরে আল্লায় জান্নাতুল ফেরদাউস নসিব করইন। আর আল্লায় যেরা দুনিয়াত আছইন, তারারে নেক হায়াত দেইন। ভাইরে আমি কইমু, আপনারা যে চ্যারিটির লাগি রান করে, এই চ্যারিটি কিতা করে একটু কইবা নি? So charity is a lonely orphan charity. So they build shelters, educate, give people homes as well, all across Bangladesh, Africa, Rohingya as well. So I've been involved with charity for the last 2 to 3 years. So inshallah, I'm trying to build a mosque for my father in the coming months as well. So through the charity as well. So for me, it's an opportunity to be involved, see familiar faces, and also raise awareness for lonely orphans, inshallah. ওকে, জাযাকাল্লাহ খাইরান। যদি আপনার চ্যারিটির লাগি কেউ যেরা সহযোগিতা করতা চাইন, আপনার লগে কিলা যোগাযোগ করতা পারবা একটু কইলে। So Lonely Orphans, they have a website. They got Facebook, they got Instagram as well. It's a massive charity in Tower Hamlets. So all the donation links are, it's on the page for anyone that wishing to donate to any lonely orphan cause. জাযাকাল্লাহ খাইরান। I hope আপনে যে চ্যারিটি কাম কররা, কন্টিনিউ করবা ইনশাআল্লাহ। আর আমি definitely, I am 100% sure the হাদিস রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যেনে বাচ্চাইন্তে যেতা চ্যারিটির কাম করইন, সকলটি বাপর লাগি হেল্প অয়, মার লাগি হেল্প অয়। সো আপনার আব্বা প্রাউড ফিল করবা আপনার লাগিয়া, আর আপনে কন্টিনিউ চ্যারিটিত থাকবা ইনশাআল্লাহ। Even small, even যদি পয়সা থাকে না, মানুষে ভালা কাম করে, তারারে সহযোগিতা করবা, টাইম দিবা, আপনার আইডিয়াস দিবা, আর কিছু পারইন না না পারইন, স্মাইল করবা। বিয়া করলিছইন নি আপনে? ইনশাআল্লাহ, ইনশাআল্লাহ। করছইন না নি অখন? সুন। তে একটা হাদিস কইয়া দিলাই, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যদি আপনে চাইন আল্লাহর রহমত আপনার উপরে নাজিল অইতো, আপনে মায়ার নজরে আপনার ওয়াইফর মুখে চাইবা। যে মানষে তান ওয়াইফর মুখে মায়ার নজরে চাইন, ওয়াইফে তান মুখে মায়ার নজরে চাইন, আল্লাহর খাস রহমত নাজিল অয় ইনশাআল্লাহ। হ্যাঁ? দোয়া করবা, আর আপনে বেশি বেশি করি দোয়া করবা, আল্লায় আপনারে ভালা ওয়াইফ মিলাইয়া দিতা। বা ভালা ওয়াইফ পাইতে অইলে আপনে ভালা হাজবেন্ড অইতে অইবা ইনশাআল্লাহ। ঠিক আছে ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। ইটা আপনারা সবে হুনছইন। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন? আমি বাস্তবে দেখতাম, কিন্তু আল্লায় দেখাইলা। আমি লায়েক ভাইর গেছ থাকি নাম্বার নিছি। আপনার সব অ্যাক্টিভিটি আমার খুব ভালা লাগে। আর সিলেটি অনলাইনে আমি thank you দিরাম, জাযাকাল্লাহ। আপনার সব ভাই তো শেয়ার করবা, কিন্তু আমার এক মায়ার ভাই কিন্তু খুব সুন্দর তান প্রেজেন্টেশন, আলহামদুলিল্লাহ। আর আমরা সবে একজন আরোজন লাগি দোয়া করতাম, আর আমার এই ভাইর অ্যাক্টিভিটিতে আমরা কন্ট্রিবিউট করতাম ইনশাআল্লাহ, আলহামদুলিল্লাহ। আমার বড় নামটা কিতা? কামরুল ইসলাম ভাই, বমলি ভাই বউত থাকি। বমলি ভাই বউত থাকইন, লায়েক ভাইর ঘরো কান্দাত। জি, জি, ও তো লায়েক ভাইর গেছ থাকি খিরসিন্নি খাইলাম। জি, আমি আছলাম না, কামো আছলাম। মাশাআল্লাহ। লায়েক ভাইর গেছ থাকি আপনার নাম্বার নিয়া ফোন দিতাম, আর কর্ম মরি করা অইছে না। আল্লায় অনে মিলাইলিছইন। আলহামদুলিল্লাহ, আসলে বহুত বছর ধরি প্ল্যান করি একটা দিন আপনার লাইভ দেখতাম আর কি, আপনারে দেখতাম করি আসলে, অনেস্টলি আসলে আমার আশা আজকে পূরণ অই গেছে। আলহামদুলিল্লাহ। খুশি অইছি। আমি এর লাগি কই না নি, দুনিয়াত যদি দেখা না অয়, আমরা জান্নাতো দেখা অইবো। ইটা কিন্তু একটা জান্নাতর বাগান আজকে, কইতা পারি না, সব চ্যারিটির কামর লাগি ইনো আইছে। জি, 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 মাশাআল্লাহ। জাযাকাল্লাহ খাইরান। খুশি অইছি, পরিচয় অইছি, ইনশাআল্লাহ। আল্লাহ আপনারে বরকত দেউক সবরে। আসসালামু আলাইকুম। আমরার লগে পাইলিছি, আমরার একজন ইমাম পাইলিছি। জি, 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 সবর নিমু। আমরার ইমাম সাব এবং আলহামদুলিল্লাহ। আসসালামু আলাইকুম। হামলেটস ভাই, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আচ্ছা, ইমাম সাবরে যখন পাইছি, ইমাম সাবর তিলাওয়াত কিন্তু খুব সুন্দর। আমরা আরম্ভ করিলাই তিলাওয়াত দিয়া একটা ছোট মোটো দিয়া, দিয়া। জানি, হেরানি আইছে। খেসিয়া মারে, রোজ বুঝলাম। কলার একটা খাওয়াইবো না আমরা ইনশাআল্লাহ। তো তিলাওয়াত দি শুরু অই যাবে ইনশাআল্লাহ। আউযু বিল্লাহ। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। জাযাকুমুল্লাহু খাইরান। আমি হামলেটস মে মসজিদর পক্ষ থাকি আমরা রিপ্রেজেন্ট করছি। আলহামদুলিল্লাহ, অত ভাইয়াইন, অত সুন্দর অ্যাটমসফিয়ারো আমরা সকল যে হউক্কা বয়স, রিগার্ডলেস, ইয়াং বয়স, যে কেউ আইছইন, অনেক মুরব্বিও আইছইন আমরার সাথে, একসাথে যে অত বড় একটা 5 কিলোমিটার রানটা যে কমপ্লিট করতাম পারছি, আল্লাহ তাআলার শুকুর। আমরার মসজিদর লাগি দোয়া করবা, প্রায় 35 থাকি 40 জন ভাইয়াইন্তে আমরার মসজিদর এলাকা ভাইয়াইন্তে, যুবক ভাইয়াইন্তে, অনেক আধা বয়সী ভাইয়াইন, অনেক মুরব্বি, অনেক অসুস্থ, এর বাদেও পার্টিসিপেট করছইন। এই যে স্ট্রাগল আর এই যে মেহনত, আলহামদুলিল্লাহ, আল্লায় কবুল করতা। আমরার লাগি সবে দোয়া করবা। আর বড় খুশি অইলাম আপনারে দেখিও, খাস করি বহুত দিন পরে পাই না আপনারে, মনে মনে খুঁজাই বলে কুন জাগাত পাইমু। জান্নাতো পাইবা, যদি দুনিয়াত না পাইন ইনশাআল্লাহ। ইনশাআল্লাহ। দোয়া করবা, হ্যাঁ? ইনশাআল্লাহ। আল্লাহ কবুল করুক। আচ্ছা, কিছু কইতা না আপনে? খুশি অইলাম, মাশাআল্লাহ। ওকে, ইনশাআল্লাহ। ওকে, জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। আলহামদুলিল্লাহ। আর আমরার আপনে হামলেটসর ইমাম সাব পাইলিছইন, আমরা হামলেটসর সম্মানিত প্রেসিডেন্ট পাইলিছি নাহিদ ভাই। জি, তাইন কইলিছি ইনশাআল্লাহ। নাহিদ ভাই, আপনে কইবা ইনশাআল্লাহ, আজকের এই চ্যারিটি রান সম্পর্কে। আপনার তো ভাতিজা তো মনে হয় আজকে রান করছে, না নি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আমরার মুসলিম charity run continue or. আলহামদুলিল্লাহ, বিভিন্ন এরিয়া থাকি, tower Hamlets, east London থাকি প্রচুর ভাইয়াইন্তে আজকে পার্টিসিপেট করছইন, ইয়াং জেনারেশন অকলেও পার্টিসিপেট করছইন আলহামদুলিল্লাহ। এবং প্রত্যেক বছরও আমরা ই রানর লাগি আমরা ওয়েট করি, ই রানর সময়টা আওয়ার লাগি, এবং সারা বছর ধরি আমরা প্র্যাকটিস করি যাতে রানটা আমরা সুন্দর করি দিতাম পারি এর লাগি। তো আলহামদুলিল্লাহ আমরা সব স্যাটিসফাইড এবং কমিউনিটির অনেক মানুষজন আইছইন ইনো মাঝে আজকের ইনো সাপোর্ট দিবার লাগি। ইটা একটা ফ্যামিলি ইভেন্ট, ফ্যামিলির বিভিন্ন জাগা থাকি আমরা বা বাচ্চা কাচ্চা সবরে লইয়া আমরা আইছি এবং আমরা সবে এনজয় কররাম। এবং বিশেষ করি আমি হ্যামলেটস ওয়ে মসজিদর পক্ষ থাকি আইছি, হ্যামলেটস ওয়ে মসজিদর চ্যারিটি থাকি আইছি। আমরা প্রায় 35 জন, 35 ব্রাদার্স আমরা আইছইন, আমরা চ্যারিটির পক্ষ থাকি রানো অংশগ্রহণ করছইন। এবং গুড নিউজ অইলো কি, আমার ছেলে জিবরান মাহফুজ, তাইন চিলড্রেন গ্রুপো ফার্স্ট অইছইন, আপনারা দোয়া করবা তান লাগি, তাইন যাতে আরো বেশি বালা বালা করি রান করতা পারইন, দিনর কাম করতা পারইন। এবং ইটা একটা বিরাট একটা সুযোগ আমরার লাগি, একটা দিনর কাম করার লাগি। এবং অসংখ্য ভাইরা আইছইন বিভিন্ন জাগা থাকি। এবং বিশেষ করি আমরার যে একটা ভ্রাতৃত্ববোধ, আমরার মাঝে যে একটা ব্রাদারহুড আছে, ইটা ইনোর মাঝে ফুটিয়া উঠের। ইস্ট লন্ডন মসজিদরে আমরা বিশেষ করি thank you দেই, ধন্যবাদ জানাই যে প্রত্যেক বছর তারা ই কমিউনিটি ইভেন্টটার যে আয়োজন করইন কষ্ট করি, এবং ইটা যেন তারা কন্টিনিউ করইন। এবং আশা কররাম এর মাধ্যমে আমরার মাঝে যে একটা ইউনিটি আছে, ইটা আরো স্ট্রং অইবো। এবং বিশেষ করি মুসলমান চ্যারিটি হিসাবে আমরা অনেক হেল্প করতাম পারি, বিশেষ করি আমরা ই কমিউনিটির লাগি। আরও যারা অন্যান্য চ্যারিটি আপনারা মিস করছইন, আপনারা ভবিষ্যতে ইনশাআল্লাহ আপনারা চেষ্টা করবা আমরার লগে জয়েন অইবার লাগি। জাজাকাল্লাহু খাইরান আপনারা সবরে, যারা অ্যারেঞ্জ করছইন প্রোগ্রাম, যারা পার্টিসিপেট করছইন তারারে, এবং বিশেষ করি আমরা মুসলিম কমিউনিটির সবরে আমার পক্ষ থাকি ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জাজাকাল্লাহ খাইরান। অত্যন্ত সুন্দর করি আপনারা দেখতা পারবা আরো সব এখনো রইছইন, এখনো আইয়ারি আমিন ভাই, এখনো আইরা মানুষ, আইয়া আপনার শেষ ফিনিশ কররা। তো আপনারা দেখতা পাররা আমরার ইমাম সাহেব এখানে সব ধরনের টিভি চ্যানেল। সালামু আলাইকুম। সালামু আলাইকুম, ভালা আছইন নি? জি, জি। ই তো আমরার সিলেটি অনলাইনো আপনারা সবসময় দেখতা পাররা, ই তো পরিচয় দেওয়ার কুন্তা নাই, সবে চিনরা আশা করি। জাজাকাল্লাহ খাইরান, কিলা লাগের আপনার গেছে? জি, খুবই ভালা লাগের। আমি তো নিজে 5 কিলোমিটার রান করছি। আচ্ছা, আচ্ছা। এবং ইটা একটা ইউনিক ইনিশিয়েটিভ। শুরু অওয়ার পর থাকি I have been very supportive. কোভিডর কারণে গত বছর তো অইলো না। তো ফ্যান্টাস্টিক ইভেন্ট, আমার চাইল্ডও আইছইন এবং সকলে এনজয় করলাম। এবং এগু একটা health conscious create করে আর কি। বিশেষ করে কোভিডর কারণে 1.5 বছরে আমরা একবারে চউখো আঙ্গুল দিয়া দেখিয়া গেছে যে হেলথ কনসাস কতটুকু দরকারি। আমরা ছোট্ট একটা আইল্যান্ড, বাংলাদেশ থাকি প্রায় তিন ভাগর এক ভাগ মানুষ, কিন্তু আমরা 1,37,000 মানুষ হারাইছি কোভিডর কারণে। এবং এত ছোট্ট ভূখণ্ড এত মানুষ হারাইছি, এ থাকি বুঝা যায় যে how important it is for us to be health conscious. তো ইটা health conscious plus Nobel cause, বিভিন্ন চ্যারিটির লাগি বিভিন্ন জনে ইয়ে করা, মানে ফান্ড তুলরা, টেকা তুলরা, স্পন্সর পাইরা। তো it's a very noble cause, killing two birds by one stone, health conscious plus collecting money for good causes. আপনে এই যে ও বয়সে যে আপনারা দৌড়রা, কিরকম লাগের আপনার গেছে? এই অত মানুষর লগে, হাজার হাজার মানুষ এখানো। না, খুবই ভালা। তবে এই বয়সে বলতে আমার বয়স কিন্তু খুব বেশি অইছে না, মানে 50 plus. So 50 plus, এখানো 60ও আছইন, 40, আছে, 40, আছে। 60, 60 সকল পর্যন্ত লগে আছে। আমরা মানে একটা ভালা একটা অ্যাটমসফিয়ার, সব এইজর একসাথে দৌড়া এবং সব এনজয় করা আর কি। I been মানে feeling so nice and so fantastic. আসলে দেখো, একটা জিনিস হচ্ছে কি, আমরা এই যারা ইউকেতে আছি, অনেকে প্রায় তারা স্ট্রাগল করইন, দৌড়ইন বা প্র্যাকটিস করইন। বাংলাদেশে দেখা গেছে 40-র উপরে অই গেলে আর দৌড়তা পারইন না, শেষ। তো এই জিনিসটা কিতা কইবা? মেসেজ না, কিতা দিবা? মোটেও ঠিক না, বরং 40-র উপরে অই গেলে বরং অ্যাক্টিভিটি আরো বাড়াইতা, দৌড়াদৌড়ি বাড়াইতা। কারণ বয়স একবারে 0 থাকি 40 পর্যন্ত একটা ন্যাচারাল ইমিউনিটি থাকে। 40-র পরে কিন্তু আস্তে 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 আপনে বডিয়ে অনেক কিছু অ্যাবজর্ব করতে পারে না, তখন আপনে physically very active অইতা। আমরা যেটা কমাই, এই সময় আমরা বেশি বাড়াইতাম। আরো জাজাকাল্লাহ খাইরান, আমজাদ ভাই, আপনারা যার লগে মাতলা, আমরা আমজাদ ভাই ফুলা পরিচয় অইছইন, তান পরিচয় সিলেটি অনলাইনো দরকার নাই। এর বাদেও আমরা কই, আমরা অইলো গি ব্রিটেনর বাঙালি অকলর গর্ব, আমরা সিলেটর গর্ব, আমরা অইলো গি ব্যারিস্টার নাজির ভাই। তাইন দেখউক্কা, তাইন নিজে একজন পেশায় একজন ব্যারিস্টার। আপনারা দেখছইন ইখানো মসজিদর খতিব, ইমাম, এর বাদে ই ভাইরে সব ভালা কামো যতখানো যাওয়া অয়, ই ভাইরে পাওয়া যায়। আজকে মুসলিম চ্যারিটির রানর মাঝে দেখউক্কা ভাই আছইন, নিজর পেশা থইয়াও আইছইন, দৌড়ছইন, দৌড়ার বাদে গিয়া আজকে, sorry, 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 জাজাকাল্লাহ, দৌড়ছইন, দৌড়িয়া এই চ্যারিটির লগে সহযোগিতা করছইন। আপনার যেন এই পেশা প্লাস ই দৌড়র মাঝে অনেক সময় আছে একটু, আমরা ব্যারিস্টার অইন, সলিসিটার অইন, তারারে আর মানে নরমাল পাবলিকও খুব কম মিলে। আপনারে যেন সব সময় ই ভালা কাম অকলো মিলে, কুন জিনিসটা আপনারে কয় ই ভালা কামো আইতে একটু কইবা? সবচেয়ে বেটার অইলো গিয়া বাংলাদেশর মাইন্ডসেট একটা আগে। বাংলাদেশো খুব বড় অই গেলে সাইকেল চালানি আনথিঙ্কেবল। কিন্তু এখানে প্রধানমন্ত্রী বাইক সাইকেল চালায়। আচ্ছা। তো এটা কোনো বড় না, বড় কথা হইল যে একটা নোবেল কজর লাগি আমরা দৌড়তাম পারছি, plus health conscious ক্রিয়েটর লাগি আমরা একটু কন্ট্রিবিউট করতাম পারছি। করোনায় আমরারে, আবারও কইরাম, করোনায় আমরারে মানে চউখো আঙ্গুল দিয়া দেখাইয়া দিছে যে how important it is to be health conscious। এবং স্বাস্থ্য সম্পর্কে যদি আমরা সচেতন না হই, দুঃখজনক হলেও সত্য যে আমরা গত 1.5 বছরে প্রায় এই ছোট্ট ভূখণ্ড, বাংলাদেশর থাকি একটু সাইজে বড়, কিন্তু তিন ভাগর এক ভাগ মানুষ, কিন্তু 1,37,000-র উপরে আমরা মানুষ হারাইছি। তো ভেরি ইম্পর্টেন্ট হইল কি আমরা হেলথ কনসাস বা মানে হেলদি থাকা আর কি। তো এই রানর মাধ্যমে ওই যে দুইটা বার্ড, মানে killing two bird by one stone, একসাথে দুই পাখি মারা, একসাথে আমরা মানে ফিজিক্যালি ফিট থাকার লাগি দৌড়লাম, প্লাস একটা গুড কজর লাগি ফান্ড রাইজ করা গেল আর কি। জাজাকাল্লাহ খাইরান ভাই। সিলেটি টিভি এবং সিলেটি টিভির কর্ণধার আপনাকে এবং ভিউয়ারদেরকে আমি ধন্যবাদ জানাচ্ছি। জাজাকাল্লাহ খাইরান, জাজাকাল্লাহ। আসসালামু আলাইকুম। আমরার লগে আছইন আমরার এক মায়ার ভাই, তাইনও দৌড়ছইন। ভাই, আপনার নাম পরিচয় দেউক্কা, আর আসসালামু আলাইকুম। আসলে খুব ভালা লাগের ভাই। আমার নাম হইল মিসবাউদ্দিন সানি। গ্রামর নাম কইতাম? জি, জি, কউক্কা। বিয়ানীবাজার মাথিউরা। আর মোটামুটি আজকে খুব ভালা লাগের। আজকে ওই যে লন্ডন মুসলিম চ্যারিটি যে রানিং যে ইয়ে করছে, সবর লাগিও ভালা, আমরার লাগিও ভালা, ইভেন ইয়াং কিডসর লাগিও ভালা হইছে। আর স্পেশালি সিলেট টিভি অনলাইনরে, সিলেট অনলাইনরে ধন্যবাদ, একটা প্রোগ্রেস তারা করছইন, ভেরি নাইস লাগের। এর চেয়ে বেশি কওয়ার কুন্তা নাই, আমরার লাগি দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম। আমরা এখন কুজ করলিমু, আমরা এখন একটা দৌড় দিমু, দৌড়র মাঝে দেখিলাই বক্কা। ও দেখছইন, ও বায়দি দৌড়ইছইন। এরার, ও দেখিলউক্কা, ও দেখিলউক্কা, ও সাইডে দৌড়িয়া গেছইন, দৌড়িয়া আইছইন। এরার, আসসালামু আলাইকুম। ওকে। ও দেখিলউক্কা, ভাইয়াইন অকল। মাশাআল্লাহ, ও দেখিলউক্কা। আমরা ওসব দেখাইলাই ওকা। সালাম, সালাম। ওকে, আমরা ওসাই দেখাইয়া, ও অইলো গিয়া যে বায় দৌড়িয়া বারইছলা, আমরা ও বায় হামাইলাম, আর ও বায় বারইলাম। আমার ই ভাইরে তো মাতাইবার সুযোগও পাইরাম না, সুযোগ আছে নি ভাই? জি, আমি ঠিক আছে, আপনে ঠিক অই যাউক্কা। ধন্যবাদ আমিনুর ভাই, thank you. আর যারা দেখরা সিলেটি অনলাইনও, ধন্যবাদ আপনারারে। আজকে মুসলিম চ্যারিটি রান 2021 সাল, গত 9 বছর ধরি একটা, এই বছর 10 বছর অইতো, কিন্তু গত এই কোভিড এবং লকডাউনর কারণে আমরা পারছি না। প্রায় 700 মানুষে রেজিস্টার করছইন এই দৌড়র লাগি, ইয়াং ওল্ড, পুরুষ অকল, ছেলে অকল, বাইচ্চা অকল, সব বয়সী, 50 প্লাসও আছলা, 60 প্লাসও আছলা, আলহামদুলিল্লাহ। এবং ফিটনেসর লাগি আপনারারে অনুরোধ করমু যে আপনারা শারীরিক বিষয়টার দিকে নজর করবা, খেয়াল করবা, খাওয়া দাওয়ার দিকে খেয়াল করবা, যত পরিপূর্ণ ইবাদত করবা তত বেশি আল্লায় কবুল করবা। সেই হিসাবে ফিটনেস অইলো খুব গুরুত্বপূর্ণ বিষয়। আমার লাগি অনুরোধ কররাম, আহ্বান জানাইরাম আপনারার লাগি। ওই দেউক্কা ভাইয়াইন আইছইন, come on guys, you doing a great job. 394, 400, mashallah. They look like they were doing security rather than running. Well done, well done, mashallah. আলহামদুলিল্লাহ। তো যারা দেখরা যেখানো অবশ্যই আপনারা লাইক করবা, শেয়ার করবা, ফলো করবা, কমেন্টস করবা, আর সিলেটি অনলাইনর লগে থাকবা। আজকে এই মুসলিম চ্যারিটি রান 2021 সাল, 9 বছর, ইস্ট লন্ডন মসজিদ ট্রাস্টর পক্ষ তনে প্রচুর মানুষ আইছইন ইংল্যান্ডর বিভিন্ন জাগা তনে, বিশেষ করি লন্ডন শহরর বিভিন্ন জাগা তনে। ফিটনেসর লাগি ভেরি গুড জিনিস। এরপরে অইলো গিয়া একটার মাধ্যমে চ্যারিটির কাজ অয়, বিভিন্ন প্রতিষ্ঠান অকল আইছইন, তারার মসজিদর আইছইন, উন্নয়ন সংস্থা আইছইন, তারা রানার অকলরে লইয়া এই রানর মাধ্যমে তারা কিছু ফান্ড রেইজ করবা, দুনিয়ার বিভিন্ন জাগাত কাজো লাগাইবা অথবা এই দেশর কমিউনিটির সাহায্য অইব। সো আপনারা সবাইরে ধন্যবাদ। আগামী বছরও আপনারা আমরার লগে থাকবা ইনশাআল্লাহ। Thank you. East London মসজিদর ওয়েবসাইটো গেলে আস্তা জিনিস আপনারা দেখতা পারবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান ইয়াহিয়া ভাই। ইয়াহিয়া ভাই আপনারা জানইন, তাইন অইলা গিয়া আমরার একজন চ্যারিটেবল ভাই আর community very activist. দোয়া করবা ভাইর লাগি, আল্লায় কবুল করুক্কা। অনেক, ইতা সব ফি সাবিলিল্লাহ, তাইন কমিউনিটির লাগি সবসময় করিয়া যারা, আল্লায় কবুল করুক্কা। জাজাকাল্লাহ খাইরান, আমিন। অখন আউক্কা আমরা ও সাইডে দেখাইলিমু, আপনারা যেন কইছলাম খেলাধুলা থুড়া দেখাইমু, দেখাই যাইমু ইনশাআল্লাহ। আমজাদ ভাই, কউক্কা। জি, আউক্কা আমরা এখন দেখাইলিমু, আমরার ইকানো বাইচ্চাইন্তর লাগি অনেক ইভেন্ট আছে, ইকানো খেলাধুলা চলের, তারা খেলাইরা, এনজয় কররা। সো সব ধরনের আয়োজন তারা করিয়া রাখছইন। কুত্তাও আইছে কউক্কা। জি, জি। ওই দেউক্কা, কুত্তাও আইছইন বইনে লইয়া, কুত্তা দেখিলউক্কা, ওই দেউক্কা, কুত্তাইনও আইছইন, মাশাআল্লাহ। তিনটা কুত্তা লইয়া, একলগে তিনটা। জি। লন্ডন দেখা যায় ভাই, একজনে একটাও পাইন না, ই বইনে দেখি তিনটা লইয়া আটেরা। সালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম। এই যে এখন আর গানর সময় না, এখন অইলো গিয়া এরিয়া, স্টেপনি মসজিদরে গিয়া এরিয়া, ইনশাআল্লাহ, খাড়া অই গেছে গিয়া এরিয়া। আর আরো আপনারা তো সকলে সহযোগিতা করেন, আর 2 বছরর উপরে কাপড় উপরে পিন্দাইয়া ইনশাআল্লাহ আপনারা পুরা রেডি করিলিবা। বুঝছইন নি? তো সকলর গেছে কইরাম, আপনারা স্টেপনি মসজিদো গিয়া পয়সা দান করউক্কা। আমিন। কইরা আর 2 বছরে বছরে গিয়া এই প্রজেক্টটা শেষ করউক্কা। আমিন। আপনারা সবে জানইন, স্টেপনি শাহজালাল মসজিদ যেটা আমরার স্টেপনির মাঝে আছে, ইটা one of the বড় মসজিদ অইবো ইনশাআল্লাহ আমরা টাওয়ার হ্যামলেটসর মাঝে। আর এই যে ভাইয়াইন অকল দেখরা, আলহামদুলিল্লাহ, তারা কমিউনিটি থাকি আছইন আজকে অনেক দিন ধরিয়া। আর এই সুবাদে কিন্তু মসজিদটা কুইকলি অ্যাডভান্স আগুয়ার। তো আশা করি তারার লাগি দোয়া করবা, আর প্লিজ মসজিদ অকলে সহযোগিতা করবা। ভাই, কিতা কইতা? আসসালামু আলাইকুম ভিউয়ার্স, আমরা স্টেপনি শাহজালাল লাগি আজকে রান ফর মস্কর লাগি আইছি। ইনশাআল্লাহ আমরা সো ফার আমরা 40,000 পাউন্ড আমরা রেইজ করছি। ইনশাআল্লাহ আমরা 50,000 পাউন্ডও যাইমু। আর প্রত্যেক বছর এই run for mosque হয়। আমরা run for mosque করলে আমরা স্বাস্থ্যর লাগিও বালা, আর ইনশাআল্লাহ আমরা যে চ্যারিটির লাগি আপনার কালেকশন করলাম, এটা আখেরাতর লাগিও বালা। তো আমার অনুরোধ থাকবো, ইন ফিউচার যে ভাইয়াইন আজকে আইছইন না, ভবিষ্যতে হকল ভাই পার্টিসিপেট করবা। আর আমরা খাস করি আমরা মসজিদর লাগি দোয়া করবা, যেন আমরা মসজিদটা রাতারাতি কমপ্লিট হয় এবং আমরা মসজিদো যেন ঢুকিয়া নমাজ পড়তাম পারি। জাজাকাল্লাহু খাইর। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাজাকাল্লাহ, জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম। আমরা আরো ভাই আছইন, ভাইয়ে কইবা আজকের এই অনুষ্ঠান সম্পর্কে। আসসালামু আলাইকুম রহমতুল্লাহ। ভিউয়ার্স সকল, আলহামদুলিল্লাহ, আইজকুর যে রান অইছে, খুব উপভোগ করার মতো রান এবং বিভিন্ন চ্যারিটি অকলে ইগুত ইয়ে করছইন, জয়েন অইছইন, অইয়া অনেক টেকা রাইজ করছইন। জাজাকুমুল্লাহ খের। ইনশাআল্লাহ আমরাও এগুর মাঝে আমরা আছলাম সব, আর নেক্সট ইয়ারও আমরা যেরা ইখানো আইছি না, সবে চেষ্টা করমু আইয়া জয়েন অওয়ার লাগি। জাজাকুমুল্লাহ খের। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম, বারাকাল্লাহু ফিকুম। ভিউয়ার্স সকল, আপনারা আজকে আমরা দেখাইমু, আমরা ইখানো তারা কিতা কিতা আছইন, ও আপনারা দেখতা পাররা। ইখানো অনেক মানুষ, অনেক মানুষ আইয়া ইখানো জমা অইছইন। তো দেখতা পাররা ইখানো স্টেপনি শাহজালাল মসজিদর। আপনারা যেটা কইছলাম, স্টেপনি শাহজালাল মসজিদ, তো আপনারা যদি চাইন, কেউ যেরা লন্ডনো আছইন, দেখছইন, আপনারা জানইন স্টেপনি শাহজালাল মসজিদর কথাও দেখিলউক্কা, ইখানো সম্পূর্ণ ডিটেলস আছে। আপনারা যদি চাইন, অনলাইনেও তারারে সহযোগিতা করতা পারবা। মনো রাখইন যেন একটা হাদিস আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যদি কুনু মানষে মসজিদ বানাইন দুনিয়ার মাঝে, আল্লায় তারার লাগি জান্নাতো একটা ঘর বানাইবা। অখন মসজিদ যদি আপনে আস্তা একলা হয়তো বানানি একটা কয়েকশো হাজার পাউন্ড লাগি যাইবো, আপনে আস্তা একলা বানানি লাগতো নায়, আপনে চাইলে ইভেন সহযোগিতা করতা পারবা। ইভেন যদি সহযোগিতা করইন, ইটাও কিন্তু আপনে সমান সওয়াব পাইবা ইনশাআল্লাহ। সো আল্লায় আমরার দুনিয়ার যে যে এলাকাত মসজিদ আছে, সব মসজিদরে সহযোগিতা করার তৌফিক দেউক্কা, আমিন। জাজাকাল্লাহ খাইরান। ওই দেউক্কা ইনো আরেকটা চ্যারিটি আছইন, তারা ইবায় সহযোগিতা কররা, আলহামদুলিল্লাহ। ওই দেউক্কা আল খাইর ফাউন্ডেশন, আপনারা জানইন, ইটাও তারা হিউম্যানিটির লাগি কাম করইন, সহযোগিতা কররা। ওই দেউক্কা ইখানো হেলথর লাগি আছইন, আমরার ভাইয়াইন অকল আছইন, তারা সহযোগিতা কররা, যেরা দুখাইছইন কিংবা তারা যদি কষ্ট পাইছইন বিশেষ করে, সো তারারে ইখানো সহযোগিতা কররা। ওই দেউক্কা ইখানো ভাই বইনাইন অকল আছইন, প্রেশার উশার মাপরা, ভাইর প্রেশার উশার ঠিক আছে নি? সবতা আশা করি ঠিক আছে, আলহামদুলিল্লাহ, কুনু অসুবিধা নাই। ভাই দৌড়ছইন বেশি, সো প্রেশার তো ঠিক অই যিবো ইনশাআল্লাহ। ওই দেখিলউক্কা, ই ভাইরও প্রেশার চেক কররা, মাশাআল্লাহ। আমার গেছে লাগের ভাইর প্রেশার ঠিক আছে, মাশাআল্লাহ। ভাই দৌড়ছইন বালা, দৌড়াই গিয়া প্রেশার আরো বালা থাকবো ইনশাআল্লাহ। So continue run করবা ইনশাআল্লাহ। ইনশাআল্লাহ। ওকে, জাজাকাল্লাহ খাইরান। ইনো দেখিলাই, ইতা এরা কিতা কররা, ইখানো বাচ্চাইন্তর লাগি 4 বছর প্লাস, ওকে। ইখানো বাচ্চাইন্তর লাগি তারা মনে হয় কিছু আছে, অনেক লাইন ধরছইন। তো আমরা পরে জানমু ইটা, বাচ্চাইন্তর লাগি ইনো কিতা কররা, ইনশাআল্লাহ। আসসালামু আলাইকুম। সালাম। ওকে, ইনো বাচ্চাইন্তর কিতা সামথিং অর আমরা পরে জানমু। আলমি, ওকে, that's good, মাশাআল্লাহ। সবে লাইন ধরিয়া বাচ্চাইন্ত অকলরে ইখানো মনে হয় রেজিস্টার কররা, ও দেখিলউক্কা আপনারা। এই সব বাচ্চাইন্তর লাগিয়া। কিতার লাইন ভাই? এই লাইন আমরা জানিলিমু নে ইনশাআল্লাহ কিতার লাইন। পরে আমরা কইরাম, ওটা দেখাইলাই সকল ভাই, অনেক ভাই বইন অকল অনেক সময় দেখরা খালি মানুষেও খেলাধুলা কিছু দেখরা না, একটা জিনিস তো ভাই সাহেব দেখাইলা না। হোগা, হোগা। আমার এই অত দামি সাইকেল খানতা তো দেখাইলা না। আপনার সাইকেল কই? ওই তো অনো ফালাইয়া রাখছি। ইন্না লিল্লাহ, অত দামি সাইকেল আর আপনে ফালাইয়া রাখছেন, এটা কত হইল নি? জি, জি, না, আচ্ছা, এটা ভিউয়ার্স অকলরে দেখাইমু লাস্ট টাইম। আমি কিতা কইলাম? আমজাদ ভাই অত দামি সাইকেল লইছইন আর কউক্কা চাইন, অনো ফালাইয়া রাখছইন। দামি সাইকেল কে ফালাইয়া রাখইন নি, কউক্কা চাইন। বহুত কষ্ট করি সাইকেল খান চালাইয়া আইছি, বুঝছইন নি? সাইকেল চালাইতে কষ্ট হয় কেনে আপনার? না, পেডেল মারলেও মানে অনো ধরে তো। কোনান ধরে? অনো ধরে। ও আচ্ছা, আচ্ছা। শক্তি লাগে, এনার্জি লাগে। ও আচ্ছা, তা আমি আপনে মনে হয় নেক্সট ইয়ার আপনে দৌড়াইবা, তো দেখইন আপনার সবটা ঠিক অই যিবো ইনশাআল্লাহ। ঠিক আছে না? ইনশাআল্লাহ, next year register করমু আগে। ইনশাআল্লাহ, ইনশাআল্লাহ। তা হোক আমজাদ ভাই, আমরা ওবায় দেখাইলাই। এটা মনে হয় I think আরেকটা চ্যারিটির, তারা আরেকটা চ্যারিটির স্টল আছে। ওদিন ইয়াতিম অকলর যেটা কইছিলাম, ও এতিমর, তারার যেনে ফান্ড রাইজ করছইন আগে কইরাম। মনো রাখইন যেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, যেরা ইয়াতিমরে লুক আফটার করইন, কাইল কিয়ামতর দিন তারা একবারে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে থাকবা। আল্লায় তৌফিক দিতা তারারে। কিতা খবর ভাই? মাতউক্কা গিয়া, এতিম অকলরে লুক আফটার করতা। ওই দেউক্কা আমার পারভেজ ভাই, হেলাল ভাইর তারার অইলো গি কোম্পানি অনো, মাশাআল্লাহ। ইখানো স্যান্ডউইচ উন্ডুইচ আছে, দেখিলাই দিন আমরা ফ্রি ফ্রি স্যান্ডউইচ উন্ডুইচ খাইমু নি আজকে। যে ফ্রি, না, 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 পয়সা দিয়া খাইলে তো তে আর ইনো কিতা লাগি আইলা? ফ্রি অ্যাডভার্টাইজ মারাইরাম। ওই দেখউক্কা, হেলাল ভাইর ইনো যদি স্যান্ডউইচ খাইতায় না আপনারা, হালাল স্যান্ডউইচ যদি লন্ডন খাইতা চাইন, তে আপনারা অল সিজন ফুডর। জি, জি। ইয়া আল্লাহ, না ভাই, ইগু, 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 ইয়া আল্লাহ, আল্লাহ, আল্লাহু আকবার, ফ্রি স্যান্ডউইচ মিলি গেছে। সালাম আলাইকুম, হেলাল ভাই, ভালা আছইন নি? আসসালামু আলাইকুম। জি, জি, খুব ওয়ালাইকুম সালাম। কিতা খবর আপনার, ব্যবসা কিলা চলে? সব সময় তো ভাই খালি ব্যবসা নায়, বুঝছইন নি? মাঝে মাঝে চ্যারিটিও করা লাগে। আজকে রান ফর মক্সর উদ্দেশ্যে আমরা খাওয়া লাগবো। না করবায় কিলা? খানিত না করইন না। না। দেখো গেল ভাই, কইতে থাকো গা। কইরাম রান ফর মস্কর এক সুযোগে আমরা আজকে প্রায় 5 কিলোমিটার দৌড়িলাম। আর আমরা ইয়াং অকলে দৌড়িছইন, খুব ভালা লাগছে। কমিউনিটির সকল আইছইন, আমরা সকলরে ওয়েলকাম করছি। আর রানও অইছে, মসজিদর ডোনেশনও অইছে, কালেকশনও অইছে, আলহামদুলিল্লাহ। আর এখন আমরা ব্যবসাত শরিক অইছি। আপনারা নেউক্কা আইয়া, হালাল স্যান্ডউইচ আছে, ড্রিঙ্ক আছে। যা বিজনেস অইবো সব চ্যারিটি যাইবো আজকে। সব, ইনো যা ব্যবসা অইবো আজকে সব চ্যারিটি যাইবো, এখন মসজিদো যাইবো, মসজিদর ফান্ডো যাইবো। তো আপনারা ওয়েলকাম। প্রত্যেক বছর আমরা ইলা রান ফর মক্স করি, আপনারা প্রতি বছর অংশগ্রহণ করবা। আর ই রান ফর মস্কর উদ্দেশ্য অইলো গি সকল মসজিদো চ্যারিটি রান করা হয়। তো আপনারা বিভিন্নভাবে সহযোগিতা করউক্কা, শরিক অউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আমার নাম আব্দুল মুহিত। আমরা আজকে রান ফর মস্ক, এখানো চ্যারিটি রান ইয়ে করিয়ার। এখানো বিভিন্ন মসজিদ থাকি এবং অর্গানাইজেশন থাকি রানো জয়েন করইন। প্রতি বছর আমরা রান হয় 5 কিলোমিটার, 6 কিলোমিটার। এই বছর 5 কিলোমিটার অইছে, অন্য বছর 6 কিলোমিটার হয়। তা আপনারা মানে রান ফর মস্ক যদি আপনারা চ্যারিটি রানো অংশগ্রহণ করতা চাইন, এভরি ইয়ার মানে সেপ্টেম্বরো ইয়ে হয়, আপনারা জানতা পারবা অনলাইন, মুসলিম চ্যারিটি রান যদি ইয়ে করইন, গুগলো সার্চ করইন কবে রান হয়, আপনারা ইয়ে করতা পারবা, পার্টিসিপেট করতা পারবা। আর এখানো শপ দেখরা, এটা শপ অইলো গি চ্যারিটি শপ, এখান থাকি যা প্রফিট অইবো সব মসজিদে পাইবো এবং অন্যান্য অর্গানাইজেশন লাগি আপনারা রান করতা পারবা, আপনারা উইলিংলি পার্টিসিপেট করউক্কা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আপনারা যে সিলেটি অনলাইন অকল দেখরা, লন্ডন যদি কেউ বিয়াও করতা, বিয়ার পার্টি পুটি করতা, ইনশাআল্লাহ যোগাযোগ করবা আমরা সিলেটি অনলাইনর লগে, আমরা মিলাইয়া দিমু বালা জাগাত ইনশাআল্লাহ। কমিউনিটির কামর লাগিয়াও কইবা, ফ্রি যদি ফুড খাইতা চাইন, ফ্রি খানি খাইতা চাইন, এও কইবা ইনশাআল্লাহ। ইনশাআল্লাহ। আমরা হেলাল ভাই, পারভেজ ভাই অন্য যাইবা গি, ফ্রি খাইলিমু ইনশাআল্লাহ। আপনারা যেখান কেনে আমি কইরাম, ওই দেখউক্কা, এই যে আজকে স্যান্ডউইচ কিংবা এই ড্রিঙ্ক বা ইনতে লইয়া আইছইন, সুবহানাল্লাহ, যে টেকাটা এখান থাকি ইনকাম অইবো, প্রত্যেকটা টেকা কিন্তু এই চ্যারিটির কামো যাইবো, সুবহানাল্লাহ। আপনারা যারা ব্যবসায়ী অকল আছইন, আপনারা কইরাম, আমরা আস্তা লাইফ ব্যবসা করমু, রুজি করমু, সব কিছু কিন্তু দুনিয়াত থইয়া যাইমু গি, কিচ্ছু লগে যাইতো নায়। এই যে কামটা করবা, থইয়া যাইবা, এটা কিন্তু কাম অইবো। কিতা জিনিসটা কই, এমন জীবন করবা গঠন, মরার সময় যাতে পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর মরার বাদে আপনার লাগি দোয়া করইন। এই চ্যারিটির লাগি, এই সংগঠন, এই কোম্পানির লাগি কিন্তু যতজন মানুষে আইবা, তারা দোয়া করবা, কারণ তারা ইনো কোম্পানির নাম অইলো গি, আপনে নিজে কইলউক্কা। All season food. All season food, মাশাআল্লাহ। All season food মানে কিতা? সব সিজনো মিলে। সব সিজনো ফুড পাইবা। ঠান্ডার সময় মিলে না নি? জি, জি। গরমর সময়? ঠান্ডা, গরম। আর এর বাদে মিলে নি, ওই দিন সব, সব সিজনো মিলে আপনার। ভাত তরকারি মিলে নি? জি, জি। আলহামদুলিল্লাহ। আর কিতা মিলে? বিয়া শাদির খানি মিলে। আর? আর যে সময় যেটা চাইবা। যদি আমরা 50 জন মানষর খানি চাই, পাইমু নি? 50, 100, 500, 1000, আলহামদুলিল্লাহ। আল্লাহু আকবার, তাকবীর! আল্লাহু আকবার! ওয়ালিদ ভাই, ওয়ালিদ ভাই আইছইন, তাইন শাহজালাল মসজিদর লাগি করছইন। জি, জানি, জানি, দৌড়ছইন না। শাহজালাল মসজিদ কয়দিন বাদে আমরা ওপেন করিলিতাম, ইনশাআল্লাহ। ইনশাআল্লাহ। দোয়া করবা, আমরার মসজিদো ডোনেট করবা, ইনশাআল্লাহ, যে যত পারইন, ইনশাআল্লাহ। আলহামদুলিল্লাহ। আমিন। হেলাল ভাই, all season food, ইটা well known food. আলহামদুলিল্লাহ। Very tasty food. আলহামদুলিল্লাহ। Behind the scene আমরা সবে অত হেলাল ভাই, ফারুজ ভাই, এরা দুই একজনরে চিনি মালিক হিসাবে। কিন্তু এর যেইন মেহনত করিয়া, যারার মাধ্যমে এই মেহনতর কারণে এই কোম্পানিটা আরো উঠিয়ার, আর এর ভিতরে একজন ভাই অইলা গি আমার ও ভাই, ভাইর লগে একটু মাতমু। আপনার কাছে মিজান ভাই কিলাখান লাগে একটু কইবা নি, প্লিজ? আলহামদুলিল্লাহ, আসলে আমরা কমিউনিটির সেবা করার লাগি আপনাইনতর সাহায্য সহযোগিতা চাইরাম। আমরার অল সিজনটা আরো ডেভেলপ অইতো, আপনারা আমরার লাগি দোয়া করবা, আর আমরাও আপনাদের কমিউনিটির সেবা করতাম, আমরার লাগি আপনারা দোয়া করবা। ওকে, জাজাকাল্লাহ খায়ের। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতু। জাজাকাল্লাহ খাইরান, হেলাল ভাই আপনারে। ওকে, আমরা হোসেনে দেখিয়া এখন খেলাধুলা থুড়া জিনিস আছে, ওবায় থুড়া দেখাইলিমু। বাচ্চাইন্তে খেলাইরা, এনজয় কররা, বা রইদ একটু উপরেদি মারের। সো, ও সাইড থাকি দেখা যাইবো নি, দেখিলাই। ওই দেখউক্কা, ওটা অইলো গি আসল খেলা ইখানো। মাশাআল্লাহ। আসসালামু আলাইকুম। ভালা আছইন নি? আলহামদুলিল্লাহ, ওই দেখউক্কা, বাচ্চাইন্তে এনজয় কররা, ওই দেখরা নি, মাশাআল্লাহ। অত জিনিস তো আমরা চাই, আমরার বাচ্চাইন্তে আইতা, তারা এনজয় করতা, খেলাধুলা করতা, যে খাউক্কা। ও দেখরা নি, মাশাআল্লাহ, কি ফালাফালি কররা। জোরে জোরে জাম্পিং করো, আরো জোরে, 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 আরো জোরে। হ্যাঁ? খাউক্কা, খাউক্কা, খাউক্কা। ওই দেখউক্কা, ছোট ছোট বাচ্চাইন্তে এনজয় কররা। ওকে। ওই দেখউক্কা, আরো লাইনো কিউর মাঝে আছইন, এরাও যাইবা। সবে কিউ ফলো কররা, ফলো করিয়া গান দৌড়রা। আমরা ও সাইডে দি আই, দেখি আরো সাইডে দি ইখানো কিরকম জো কররা। ইখানো খালি না যেন খালি দৌড়, দৌড়র লগে কিন্তু অনেক ধরনর যে অ্যাক্টিভিটিস আছে। ওই দেখউক্কা আমার আমজাদ ভাইয়ে মাশাআল্লাহ ড্রিঙ্ক লইয়া আমারে দিতা করিয়া আইরা, কত মায়ার ভাই, মাশাআল্লাহ আমজাদ ভাই, জাযাকাল্লাহ খাইরান। ও দেখিলাইছইন, ইনো গোল দিতা পারইন নি? সরি। ও দেখিলা, ইগুর গোলর সিস্টেম কিতা বুঝলাম না। ও ফুক্কা মুক্কায় মনে হয় ঢুকাইতা। ও ফুক্কা মুক্কায় ঢুকানি নি? ইয়া মাশাআল্লাহ, ফুক্কা মুক্কায় ঢুকাইলে 10, 20, 30, 40। মাশাআল্লাহ, অন দেখি চাইন, কে ঢুকাইতা পারে ফুক্কা মুক্কায়। আমজাদ ভাই, আপনে তো বালা প্লেয়ার ভাই, ফুক্কা মুক্কায় ঢুকাইতা পারবা নি? লাইনো আছইন নি? মাশাআল্লাহ। দেখিলাই আমরার সিলেটি অনলাইনর অ্যাডমিন আমজাদ ভাই, তাইন লাইনো আছইন। তাইন দেখি চাইন ফুক্কা মুক্কায় ঢুকাইতা পারইন নি? ওকে, দেখিলাই। ও, ওই দেখরা নি, একজনে ঢুকাইতা পাররা না। ফুক্কা দেখরা নি আপনারা? ওই দেখউক্কা। Oh no, don't worry, next time ইনশাআল্লাহ। Try again. দেখরা নি, বাচ্চাইন্তরে মানে এনজয় দিবার লাগিয়া কত রকমর সিস্টেম আছে, বুঝছইন নি? ও ফুক্কা মুক্কায় ঢুকাইলে তান গোল অই গেল। 10 পয়েন্ট পাইলা, 20 পয়েন্ট পাইলা, 30 পয়েন্ট পাইবা, 40 পয়েন্ট। না, অইছে না। You have to try again. ওই দেখউক্কা, ছোট বাচ্চা তাইন ট্রাই কররা। ও, সরি। ওকে, তাইন ট্রাই করছইন, অইছে না। দেখি আমজাদ ভাইর লাইন আইবো আরো দুই তিনজন বাদে। আমজাদ ভাই যদি পারইন না, শরম পাইবা, বাট অসুবিধা না, শরম নাই কেন? বাচ্চাইন্তর লগে খেলাইরা। অখন আমজাদ ভাইর টার্ন আইওর দেখরাম, ইনশাআল্লাহ। Oh, it's nearly. Nearly. So, আর one more. How many times you have to try? One, two, three times. Okay, three times. MashaAllah, very good. Oh, no problem. Next time, inshallah. So again, one more time. দেখরা নি, ই খেলা কিন্তু আপনারা কেউ দেখছইন নি আর লাইভো একটু কইবা চাইন। ফুক্কা মুক্কায় বল ঢুকাইতা। No problem, next time, ইনশাআল্লাহ, নেক্সট টাইম। আমজাদ ভাইর টার্ন আইয়ার, ওই দেখউক্কা, আমজাদ ভাই মনে মনে একটু শরম পাইরা, কিন্তু don't worry Amjad ভাই, আপনে পারতা নায় আমি জানি, বা চেষ্টা করতে অসুবিধা নাই, ইনশাআল্লাহ। আমরা যে কুনু জিনিস লাইফো চেষ্টা করতাম, আমরা যদি মনে করি যে না, আমি চেষ্টা করিয়া কিতা করতাম, চেষ্টা করবা। ফজর অক্ত যদি দেখইন আপনে নি, অ্যালার্ম একটা দিবা, উঠতা পারছইন না, 2 নম্বর অ্যালার্ম দিবা, এও পারছইন না, 3 নম্বর অ্যালার্ম দিবা। অ্যালার্ম দিয়া আপনে উঠবা, তার বাদে ফজর নামাজটা মিস করবা না। মনো রাখইন জানো যে ফজর নামাজ, ও সুবহানাল্লাহ। আমজাদ ভাই, আচ্ছা, অখন দেখিলাই আমজাদ ভাই। আমজাদ ভাই, আপনার কোট খুলউক্কা তো ফিস দেখা যাইবো। তো বুঝা যাইবো আপনে সিলেটি অনলাইনর ভাই। ও ঠিক আছে, মাশাআল্লাহ। কোট ধরতা নি, কোট ধরতা নি তাইন? পারবা নি? ওই দেখিলে আমজাদ ভাই কিতা কররা? ও, অইছে না, অইছে না, অইছে না। সি, তাইন আমারে খালি কইন তাইন বুলে যে বালা প্লেয়ার। ও, nearly, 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 nearly. Amjad ভাই, এগেইন, শরম দিলাইলা আপনে। ও, নো। পারছইন না, পারতা না, আমি আগে কইছি, বাট ঠিক আছে, শরম নাই, কেউ দেখছইন না বেশি। ওকে, আলহামদুলিল্লাহ। ওকে, thank you ভাই। ওকে, বইনাইন অকল ইনো আছইন। অখন আউক্কা, ইখানো দেখি, ইটার মাঝে কিতা বা ভাই? আরে ভাই, যে বড় বড় জিও লাগে, আচ্ছা, ইগুর নাম কিতা, ই খেলার নাম কিতা, আমি বুঝি না। আপনারা কেউ যদি নাম জানইন, আপনারা একটু কমেন্ট করি কইবা, ই খেলার নামটা কিতা, বুঝছইন নি? ইয়া, সূর্য উল্টা মুখায় মারের, এর লাগি হয়তো দেখতা পাররা না। ওকে, আমি দিকে আছেন। So, what's the name of this game? Bouncing castle. I don't know. ভাই সাহেব, ই গেমর নাম কিতা? What's the name of this game? নাম জানি না। ওকে, ই গেমর নাম অইলো কি নাম জানি না। The name of the game, I don't know. That's good. The game of the name অইলো কি I don't know. That's good বেশি, মাশাআল্লাহ। At least একটা নাম আছে। At least there is a name, I don't know. That's good, মাশাআল্লাহ। ওকে, অখন ইটা দেখি লাগছে। ওকে ভাই, খাউক্কা, খাউক্কা। ওই দেখউক্কা, ইটার খেলার মজা দেখবা, অখনকু আরম্ভ অইবো। একজনে আরোজনরে দুম বাইরাইতা। দেখতাম কে কারুন করতা পারইন বাইরানি। হয়। একজনে আগরে খেসা বাইরাইবা, ইনশাআল্লাহ। ও দেখিলাই, আরম্ভ অই যাউক। ওকে, দেখি কে কারুন করতা পারইন, আপনারা দেখছইন। ইয়াল্লা, ইয়াহিয়া ভাই দেখছইন, আমি পারছি না, আর কেউরে কইন না জানো। ইয়াহিয়া ভাই, আর কেউরে কইন না জানো, ও কিতা করলা আপনে, কমেন্ট করিলা নি, ইয়া আল্লাহ, শরম দিলাইলা ভাই। ইনশাআল্লাহ, ইনশাআল্লাহ, ও দেখউক্কা খেলা নতুন এক ডিজাইন। ইয়ারা বাংলাদেশর লাখান জেনারেটর চলের, কারণ ইতা ফুলানির লাগি জেনারেটর লাগে। ভাই, ইতা কিজাত খেলা ভাই? ইগুর নাম অইলগি বাইরাইতা। তে বাইরাইতা খেলা, নতুন এক নাম। দেখা যাউক, তাইন তাইন ওটার উপরে বুয়াত থাকবা, যদি পড়ি যাইন তে মনে কয় শেষ। অউ যে আপনারা দেখতা তারা দুইজন দুইটার মাঝে বুয়াত আছইন, যদি তাইন পড়ি যাইন তে শেষ অইযিবা। একজনে আরকজনরে বাইরাইরা। আপনারা তো কত জাতর খেলা আছে ভাই, আল্লাহু আকবার, আল্লাহু আকবার, কত জাতর খেলা আছে এই বাচ্চাইন্তর। শেষ নাই। কি জাতর খেলা দেখলা বা, যে সময় জান্নাতো যাইমু, ওই সময় দেখবা না। ইতা তো আর জান্নাতো গেলে যেতা খেলা দেখবা, ইতা তো আর জীবনে কুনুদিন আপনারা দেখতা পারতা না দুনিয়াত। দেখতে অইলে জান্নাতো যাইতে অইবা। তো জান্নাতো যাইতে অইলে জান্নাতি কাম করতে অইবা। ইনশাআল্লাহ, ইয়েস। তো দেখতে অইবা, এখানো দেখতা পাররা আপনারা, এখানো আছে, I think so, trophy দেওয়ার না কিতা? ক্যাশ দেওয়ার না নি? জি, অখন যারা উইন করছইন, তারা উইনার অকল। ও, উইনার অকলরে ক্যাশ দেওয়ার। ওই লাগে আমরা সব ভলান্টিয়ার ভাই। তো আপনারা দেখতা পাররা, এখানো সকল ভলান্টিয়ার ভাই অকল আছইন। তারা আসলে এখানো মনে হয়, তারা খাইরা, আর বহুত কষ্ট করা সকাল থাকি লইয়া। তো আপনারারে আজকে আমরা এখন দেখাইমু, যারা উইন করছইন, তারারে ক্যাশ দেওয়া অইবো। তো আমিন ভাই, আমরা তো এখানো প্রচুর মানুষ, ইবায় তো হামাই যার না, না নি? ইয়া, হাজার হাজার মানুষ, ইবায়দি আমরা আসলে ক্যামেরা লইয়া ঢুকা পসিবল নায়, তারপর আমরা যতটুকু সম্ভব আপনারারে দেখানির চেষ্টা করমু। ভাই, ড্রিঙ্ক করবা। তো ভিউয়ার্স সকল, আপনারা দেখতা পাররা, আমরা আসলে লাস্ট পর্যায়ে আইছি। এখন পুরস্কার বিতরণী, বাংলাদেশে যেটা এখন পুরস্কার বিতরণী, তো ওটা এখন শুরু অই গেছে। তো আপনারা দেখতা পাররা অনেক মানুষ, হাজার হাজার মানুষ, কত মানুষ জয়েন অইছইন। Anyone here from Al Khair Foundation? Al Khair ফাউন্ডেশনর Brother Abdullah Khan from Al Khair Foundation, as you know, is a very well-known charity. Now they are also partly based in East Central Mosque complex in the synagogue building, and they're running the Iqra Bangla there as well. So Brother Abdullah Khan is here from the Al Khair Foundation. Assalamu alaikum, brothers and sisters. Jazakallah, and really appreciate that you all participated in this event and made it very wonderful. As you know, the Al Khair is one of the leading organization in UK and worldwide as well. Alhamdulillah, with the support of all donors like you, we are honored that we sponsor this event, inshallah, and we're looking forward that we'll do again this and inshallah indulge more of Muslim community and non-Muslim community as well to work together, inshallah. We request you that just to, you all know our work. I mean, keep supporting our charity and all the charities as well, inshallah. Because our aim is one. আমরার লগে আইছইন শেখ আব্দুল কাইয়ুম, খতিব এবং ইমাম ইস্ট লন্ডন মসজিদ, তাইন আইয়া এখন জয়েন অইছইন আমরার লগে। Thank you. Thank you, Brother Abdullah, for your support. Alhamdulillah, Imam Qasim, when I called him, he was very forthcoming. He said, "Inshallah, we will support the event." Jazakumullah khair. Give our salam to Imam Qasim, inshallah. Can I request a brother from Hashmat সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। Health products. ওকে, ইনশাআল্লাহ, দেখরানি কয়েক মানে হাজারর উপরে ভাই বইন অকল ইকানো আছইন। সো, ও দেখিলাই কাও সাইড অখন ইনশাআল্লাহ। Hashmat কিছু কইতা নি? Health products. একটা সেকেন্ড, জি, কউক্কা, আপনার নাম, পরিচয় দিবা। They are at the store. আমরার লগে আরো ভাই আছইন যে পার্টিসিপেট করছইন, আপনার নাম? Anyone from Health Hello, everyone. আর আপনার পরিচয় দেউক্কা। My name is Mujibur Rahman. I'm here with my nephew, Wajahat. We come from Limehouse, and we are supporting Limehouse Mosque. We've done it for charity run for the Limehouse Mosque. So, mashallah, everything went well. All the brothers came and supported, and it went well. আপনারা কত ফান্ডরাইজ করছইন so far? What I heard is, we have raised about 4.5K. মাশাআল্লাহ। So, okay, alhamdulillah. Assalamu alaikum wa rahmatullah. I think about 20 of us. Also, brothers came with their daughters and their sons. This is a great opportunity for all of us to be here. Thank you so much for the support. Wajahat Islam. I am here. Wajahat Islam. Wajahat Islam, mashallah. Did you run? Yeah. Oh, mashallah. Where's your medal then? Show us your medal. Look at this. Mashallah. So, তুমি কত ফান্ডরাইজ করছো তে? What? How much you fundraise? I raised 150 pounds. Mashallah. What are you gonna say to the people are watching now? The age like your age. Next time come, inshallah. How did you feel? Good. Good? Alhamdulillah. Who supported you to run today? My family. Your family. Mashallah. What about your friends? Yeah, even everyone. Your mom, dad, and everyone, eh? Yeah. Mashallah. Congratulations to you, yeah? Inshallah, you're gonna come back next year, okay? Yeah. Inshallah. Say inshallah. Inshallah. Jazakallah khairan. Okay, make dua, inshallah. And next year, tell your cousin as well, all your cousins, your friends. Look, I did support, run this year. Next year, they can come and join with you as well, inshallah, yeah? Inshallah. Inshallah. Okay, jazakallah khairan. Barakallahu fikum. Jazakallah. আমরা সব, ওয়ালাইকুম আসসালাম। আমরা এনকারেজ করতাম, আমরা সকল ভাই বইন অকলরে, আমরা ছোট ভাইয়াইন্তরে এনকারেজ করি, যদি তারাও একদিন এরকম করতা পারবা ইনশাআল্লাহ। ওকে, আমরা বাদে দোয়াত শরীক হইমু। আপনারা দোয়াত শরীক হইয়া এর বাদে আমরা দোয়া শেষ করিয়া যাইবা ইনশাআল্লাহ। আমজাদ ভাই, ওকা, আপনে একটু মাতউক্কা। আমরা কেন পুলিশ আইছইন এখানে দেখি, ওখান, ও সাইডে। ওই দুকা, এখানে। ভালা আছইন ভাই, কিচ্ছু কউক্কা। আপনার নাম কউক্কা, পরিচয় কউক্কা, দিয়া কউক্কা আজকে জানো। সিলেট অনলাইন, আসসালামু আলাইকুম, brothers and sisters, welcome. এবলা তো আমরা শেষ অই গেছে, এবলা এওয়ার্ড দেওয়া অইরো, আলহামদুলিল্লাহ, বহুত মানুষ আইছইন, মনে হয় কত 500র কান্দাত মানুষ অইবা। 3000 মানুষ তো অংশগ্রহণ করলা। 4-5 হাজার মানুষ অইবা। রানার। ভাই, তো আরো তুলি নিলা। ভাই, দেশর যে স্টাইলে কইরা। এনাম ভাই, কও আজকে কিলা গেল? আমরা ভলান্টিয়ার ভাই অকল। আলহামদুলিল্লাহ, we really enjoyed it. We proud. Medal আইবো, বা আমরা তুমি মাতো, তুমি মাতো। আপনার আলাদা মেডেল আছে। ওকে, জানি, জানি, জানি। ই মেডেল আল্লায় দিবা, ইনশাআল্লাহ। আল্লায় দিবা এমনে, ইনশাআল্লাহ। আমি ভাই যে মেডেলর কথা কইরা, ইটা। জানতাম না কোন মেডেল। জাজাকাল্লাহ ভাই। নয়া টি-শার্ট অইছে ভাই, ইটা দেশো করিয়া আনছো নি? জি, জি। আমি ভাই, আমরা টি-শার্ট কই? আমরা ফিনতাম না, প্রমোট করতাম না নি? জি, জি। পাইবা ইনশাআল্লাহ। আলহামদুলিল্লাহ, আজকে তো বালা গেছে, বহুত দিনে আমরা তো লকডাউন বাদে আর জু অইছে না। সো, ফলো অইলো, আলহামদুলিল্লাহ। পুরা 1.5 বছর পরে। 2 বছর, 1.5 বছর বাদে। সো, নরমালি তো আমরার ইয়াং, ওল্ড, ভাই, বইন সকলেই ন করইন। আজকে স্পন্সর অইয়া আইছইন কতজন। আর কিতা কইতাম? দিনও বালা আছে, সুন্দর আছে। বিশ্বনাথ, বিয়ানীবাজার, জগন্নাথপুর, সকলখান থাকি আইছইন। বাংলাদেশর সকল জাগা থাকি। ওই বা, খালি বিশ্বনাথ। জি, কউক্কা। ভাই, বাড়ি কোনানো? আমার বাড়ি জগন্নাথপুর থানা। জগন্নাথপুর ভাই। বিশ্বনাথ, জগন্নাথপুর কান্দা তো, আর আমরা মৌলভীবাজার তো আর আছইন। আপনে, আপনার কোন জাগা? আমরা তো বিশ্বনাথ বালাগঞ্জ কইলাম, বুঝুন। ও, বিশ্বনাথ বালাগঞ্জ, তো কান্দাত। আমরা তো টাউন আইতে অইলে আপনারে ও, পাস অইয়া যাওয়া লাগে। আমরা রিভার না গেলে আর কই যাইবা? ওই এক এমপি তো আমরা রান করের। না, না, ঠিক আছে, আমরা তো ওই এক রাস্তা। ঠিক আছে। রাস্তা। আনাইলেও আপনি আজকে লেদার লাগাইছেন ভাই, আজকে সকালে লেদার। আজকে লেদার লাগাই। আজকের সকালের ওয়েদারটা কিলা আছিল? ওটা কউক্কা দর্শক। সকালে একটু বাতাস আসলে লাগছিল আমার কাছে। আর বাদে তো আলহামদুলিল্লাহ, the sun is out না। শুনে নাম ভাই, বাবা, বাবা। তুমি বিরিয়ানি আনিছো, আমরা বিরিয়ানি কই? বিরিয়ানি দিয়ার বাবু, বাবু। লন্ডনো যেতা করো, মানষে খালি বিরিয়ানি খাবায়, নয় তো? সুবহানাল্লাহ, এটা বিরিয়ানি একটা ঐতিহ্যবাহী খাবার। বিরিয়ানি একটা ঐতিহ্যবাহী খাবার। এটা স্পন্সর কে করলা? ওল্ড সিজন, আমরা ওল্ড সিজনর ভাই। কউক্কা, কউক্কা। আসসালামু আলাইকুম। অ্যাকচুয়ালি আমরা খুব এনজয় করছি আজকের যে মুসলিম চ্যারিটি রানর লাগিয়া। আলহামদুলিল্লাহ, it was really fun and enjoyed. Those brothers, ও আচ্ছা, যে যে ই ইয়র কিতা মুসলিম চ্যারিটি রানো জয়েন অইছইন, আমি আল্লাহর তরফো শুকরিয়া আদায় করি, আর আপনারারে জাজাকাল্লাহ খায়ের, আপনারা যে জয়েন অইছইন আইয়া, আর খুব ভালা লাগছে। Thank you Aminur ভাই, thank you আমরার আলম শেখ। আসসালামু আলাইকুম। Thank you Sylheti অনলাইন। আসসালামু আলাইকুম। তো আমরা যে মাতো আছলাম আজকে সকালের যে বিষয়টা, আসলে এখানো যে সময় আপনার সবরে কিছু টি-শার্ট দেখছিলাম আপনার, ও যে টি-শার্ট আনে ইসলামিক সবরে দেওয়া অইছে নি, যারা দৌড়ছইন? ও যারা পার্টিসিপেট করছইন তারারে দেওয়া অইছে। আর ও ইফিরা নয়া একটা জিও করা অইছে, ও বেসিক্যালি যারা রান করছইন তারা পাওর মাঝে একটা জিও ট্যাগ লাগাইয়া দেওয়া অইছে। তো ধরিলা আপনে, ইনো তো 5000 কিলোমিটার একটা। সো তোমার টাইম বালা আইছো 20 মিনিট কি 15 মিনিট, ও টাইমর মাঝে কইবো যেনে ও কেউ চিট করতা পারতা নায়। তুমি যে লাইনো শেষ অইবায়, তোমার ও দেখাইবো লাস্ট স্টেপ কত আনাইছো। সো আমরা ফাস্টেস্ট রানার ওয়াজ, আমার লাগে, 20 মিনিটর ভিতরে ফাস্টেস্ট রানার, না নি? আর ই রানর রেকর্ড অইল গিয়া 16 মিনিটে এক ভাইয়ে করছইন, 16 মিনিটে 5000 কিলোমিটার। 5 কিলোমিটার। ও, 5K ডাকইন ইকটারে। Yeah, yeah, 5K, yeah. 5K. Yeah, yeah. K মানে আপনে, I think, ওরা যে 5000 ভিউয়ার, 5000, no, 5 kilometre. 5 kilometre, yeah, অটো আর কি। Yeah, yeah, so, yeah. তো তাইন 16 মিনিটে করিলছইন। ও। তাইন কিতা এমনি কোনো ধরনের ইয়ত, I think মানে ই ভাই রেগুলার তাইন লন্ডন ম্যারাথন উতা করইন। ম্যারাথন করইন। ওই তা বড় বড় যে যেনে long distance running করইন। সো আমি করছিলাম এক 3-4 years ago. So আমার রেকর্ড আছলো 26 মিনিট, অত বাদ নাই। আচ্ছা, তো very good, former age. Very good. কতদিন আগে? বয়স তো 25 অই গেছে বলে আমার। 25? ওই, তুমি সাইডা হারলা। না, I'm 40 now, bro. এনাম ভাই, how old are you? 29. I told him I'm 25. He looked at me like, He's 29, I'm 25. আপনার বয়স কইবো, if we're 29. Enam ভাই যেন কইলা 29, ভাবি, আপনি যদি দেখিয়া থাকইন, আমার ভাই 39। এনাম ভাই, ভাবি যদি দেখইন নানি, ভাবি কমেন্ট করি কইবা একটু আমরারে, ইনশাআল্লাহ। 29, তো তুমি 19 অইবা। 19 নি? ও, মাশাআল্লাহ, তাকবীর! এই ভাই বয়স কত? How old are you? কিলা লাগে? কিলা লাগে? আমার বয়স কত অইতে পারে? You can't be over 30. No, but 30, no, bro. Oh, yes, about 25, 26. 26, 27. Oh, মাশাআল্লাহ, আলহামদুলিল্লাহ, you're doing alright. দাড়ি দিরায় মনে হয় মাঝে মাঝে, আমরা তো দেই লাল মেহেন্দি দেওয়া লাগে। না, না, ইটা কোনটা? How's the biryani, bro? Anyway, ভাই, খুব ভালা লাগে আপনার লগে বিরিয়ানি খাইছো নি? আমরা সিলেটি অনলাইনে বিরিয়ানি দেবো। না, না, thank you, thank you, thank you, thank you. খুব ভালা লাগে আপনার লগে মাতি। আসলে আয়োজনটা আমি আজকে এই ফার্স্ট টাইম ইখানো। ও, ফলো আইছো না? আচ্ছা, আচ্ছা। ফলো আয়োজন হইছে, আমরা আমিন ভাই। ভাই, তোরা খাইলাউক্কা। না, thank you, thank you. Live টিভিত পারে না বা। খুব ভালা লাগে আসলে দেখিয়া। আপনারে আগে দেখছি না, আগে কই আছলা? আপনি নয়া সিনো আইছেন। বাইরে তুই এক্সপোজ। না, নয়া সিনো না, সিনো বাক্কা আগে, বাট ক্যামেরার সামনে আছলাম না। ইটা নু 7 বছর থাকি ওরে। না, ইগু 7 বছর থাকি, ইগু সিলেটি অনলাইন, ইগু নো, এটা না, আমি উজ্জ্বল। ও, ইয়া, ইয়া। ইয়া, আমি নতুন ম্যানচেস্টার আছি। ও, ম্যানচেস্টার থাকি, মাশাআল্লাহ। জি, জি, জি। আজকে তো বড় খেলা বা ম্যানচেস্টার লিভারপুল। জি। তুমি কারে সাপোর্ট করো? আসলে আজকে খুব ভালা লাগে। দেখা গেছে যে ইখানো আমরা যত ধরনের বাংলাদেশর যত বাঙালি আছে, সকল আইয়া জয়েন হইছে। সব কতটা চ্যারিটি ইখানো জয়েন হইছেন ভাই, একটু কইবেন আমরারে? সিলেটি অনলাইনে। ও, নো, ব্যানার আছে। এক, দুই, তিন, এক, সাত, আটটা। তো big one is Al Khair, বাদে তোমার human relief, launch code, আর আমরা বিআরটি একটা লোকাল জিডিএফ নাম, বাংলাদেশে তারা। ফার্স্ট দিন হইছে, এর লাগি কিতা রইছে পুরস্কার? বুঝছি না। ফার্স্ট ও, একটা বার্সাইরা। I think last time iPad দিছইন, মান্টিন ভাই কুতা, মনে হয় হলিডেও আছে, দুবাইতে একটা হলিডে হইতে পারে। So, তারা the winner last time. আগে জানলে তো আমি আইলাম না। ইয়া তো না, না, না। জি, জি, জি। ও জিনিস। তবে না, যে আমি দেখছি যে ভাই ফার্স্ট হইছইন, ভাই যে গতি যেটা দেখছি দৌড়র, এটা সব সময় সেম আছিল। এক টাইম দৌড়ছইন যেনে, ও এক গতিতে দৌড়ছইন। সো, তার লগে পারা ভেরি ডিফিকাল্ট। ও যে প্রোগ্রাম আজকে হইছে আমিনুল ভাই, জো ভাই, ওটা আমরা সিলেটও বালা করতাম পারি। কত ভাই তো করছইন, ও তো ম্যারাথনও লাখান। জি, জি, জি। সিলেট আমরা করতাম পারি, এই যে রিকাই বাজার যে পুলিশ লাইনর যে রাস্তা হইছে, মিনের ময়দান হইয়া, আপনার এখানে সুন্দর একটা রাস্তা করছেন, আমরা এই রোড বালা, এই রোডটা বালা আছে, ওনো আমরা করা যায়। আসলে সিলেট করা যায়, সিলেটের আয়োজনটা করতে পারলে খুব ভালা হইলো নে আসলে। তো জাজাকাল্লাহ খাইরান ভাই, আপনার এই লগে মাতিয়া খুব ভালা লাগলো। জি। জি। জাজাকাল্লাহ খাইরান। আচ্ছা, ওই দেখো, আপনারারে আরেকটা জিনিস দেখাইতাম হইব। ওই দেখো ভাই ভলান্টিয়ার। তাইন নিজে কিন্তু ইখানো আইছইন আজকে ফি সাবিলিল্লাহ কররা, আর ওই দেখো কাম বা এখন শেষ করিলিছইন দার। তাইন ওই দেখো নিজে তুকাই তুকাই ওতা রাবিশ তুকাইরা, দেখছইন নি? সুবহানাল্লাহ, আমরা মুসলমানে যে জিনিসটা কইন, যেনে আমরা কুনু রাবিশ যাতে ফ্লোরো ফালাইয়া যাইতাম না, করতাম না। ওই দেখো ভাইয়ে ভলান্টিয়ারিং ভাবে তারা ওই দেখো রাবিশ অকল তুলি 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 বেগো ভররা। সুবহানাল্লাহ। ভাইরে একটু জিকাইছইন আমি, ভাইরে একটু জিকাই একটা দেখউক্কা। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি, ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, আপনি তো নিজে দৌড়ছইন। জি, ইনশাআল্লাহ, এর বাদে ইনশাআল্লাহ। অখন আপনি আইছইন, আইয়া এই দিনে রাবিশ অকল তুলরা, কেনে কররা ইটা তা কইবা নি? কুনু পয়সা পাইরা নি? জি না, ইটা আসলে খেদমত করিয়ার ভাই, বুঝছইন নি? আমরা তো নন মুসলিম পার্কও আমরা ইনো আজকে অ্যাক্টিভিটি করছি, কিন্তু একটা ময়লা পাইলে তারা যদি একটা মাইন্ড করে, তে লাগি একটা সৌন্দর্য করি রাখিয়া রাখি। এটা আমার নিজর একটা, আমার নিজে আনছি, ব্যাগ আনছি, তার বাদে আরো ব্যাগ আছে আমার ব্যাগর ভিতরে, আলহামদুলিল্লাহ। আমি মসজিদ মাদ্রাসা কিছু খেদমত করি, আল্লায় করার সুযোগ দিছে আপনারার দোয়ার বরকতে। আর ওর থাকি আমি আসলে একটা মানে চিন্তা করলাম, আমার গাড়ি থাকি আনছি, আনিয়া কই আমরা ওটা মানে প্রোগ্রাম বাদে আমি ওটা বাদা সংগ্রহ করি, একটা জায়গাত রাখি দিলে পার্কটা সুন্দর অই যাইব। আর ইমানর অঙ্গ তো সৌন্দর্য নাই নি, ওগুর উপরে আমি আসলে ইনশাল্লাহ একটা ইয়ে করছি আর কি। আমরা জানি ইমানর যেন কয়েকটা শাখা আছে, এর ভিতরে একটা একবারে ছোট যে শাখা, আপনে বুঝতা পারবা আপনার গেছে ইমান কতখান আছে না আছে, কুনু মাপতা পারতা নায়, কিন্তু ওখান বুঝতা পারবা যে একবারে লাস্ট পয়লা শাখা যেটা অইলো কি, যে কুনু জাগাত অন্যায় দেখইন আপনে প্রতিবাদ করবা, বুঝছইন নি? আত দি পারইন আত দি করবা, মুখ দি পারইন মুখ দি করইন। একবারে নিম্নতম যে শাখা যেটা অইলো কি, রাস্তা যদি কুনু ময়লা দেখইন যাতে মানুষে দুকাইবা, পড়ি যাইবা, এই জিনিসটা তুলিয়া ফালাইবা, এই কামটা ভাইয়ে কররা। এই খালি ভাই, এই ভাই না, আরো অনেক ভাইয়াইন অকল আছইন, ফ্রি ভলান্টিয়ারিং কররা বিনা পয়সায়। আল্লায় আপনারারে জাযা দিবা। আলহামদুলিল্লাহ, thank you. Sylheti অনলাইনর লাগি আমি জাযাকাল্লাহ খাইরান, আর আপনারার এই প্রোগ্রামগুলা খুব সুন্দর ইনশাআল্লাহ। আর আমরার লাগি আপনারা দোয়া করবা, আর দুনিয়ার আনাচে কানাচে যত ভাই বোন অকল আছইন, সবর গেছে সালাম আর শুভেচ্ছা। আর আপনারা আমরার লাগি দোয়া করবা ইনশাআল্লাহ। আর আমরা যে সুন্দর অইয়া থাকতাম পারি, আপনারাও সব সুন্দর থাকউক্কা, ভালা থাকউক্কা। আর বিশেষ করি লাস্ট একটা জিনিস কইরাম আর কি, মসজিদ মাদ্রাসার খেদমত বেশি করি করবা। আমার বাংলাদেশর যত ভাই বোন অকল আছো নাকি, আর মানুষর খেদমত করবা, বুঝছইন নি? মানুষর খেদমতর মাঝে দুনিয়ার শান্তি, বুঝছইন নি? আর আল্লাহ সবরে সুস্থ এবং সুন্দর রাখউক। আপনারা আমার লাগি দোয়া করবা। আসসালামু আলাইকুম রহমতুল্লাহ বরকাত। ওয়ালাইকুম আসসালাম। জাযাকাল্লাহ খাইরান। আল্লায় আমরারে তৌফিক দেউক্কা, এই বালা কালা কাম করতাম, মসজিদ মাদ্রাসারে সহযোগিতা করতাম পারি, আল্লায় তৌফিক দেউক্কা। ওই দেউক্কা ভাইয়াইন্তর অখন গ্রুপ পিকচার অকল চলের, আলহামদুলিল্লাহ গ্রুপ পিকচার অই যার। আমরা দেখিলাই গ্রুপ পিকচারও। মাশাআল্লাহ। I don't know if some of you managed to do that as well. But it shows that, you know, our ওকে, মাশাআল্লাহ, ভাইয়াইন্তর খুব খুশি লাগের, তারা যেন মেডেল পাইছইন। অফকোর্স, কে মেডেল পাইলে যে খুশি অইতা নায়। সো, সবর খুশি লাগের, আলহামদুলিল্লাহ। সো, আমরা দোয়াত শরিক অইয়া যাইবা, দোয়া বাদে আমরা শেষ করিলিমু ইনশাআল্লাহ। আর দোয়া পরিচালনা করবা আমরার ইসলামী মসজিদর সম্মানিত ইমাম এবং খতিব, তাইন দোয়া পরিচালনা করবা ইনশাআল্লাহ। To do this on a regular basis. Can I just see how many people run every day? Raise your hands if you run every day. Or walk every day. কতজনে রান করইন? জি। Okay, walk every day. All right. Walk. Good start, mashallah. মাশাআল্লাহ। And I think our sisters do that as well. I see a lot of sisters in the park also exercising. So I think we need to keep that up, inshallah. That's really important. You know, you can't do good things if you're not in good health. মাশাআল্লাহ। কইরা আপনে যদি শরীর যদি বালা থাকে না, তাহলে আপনে বালা কাম করতা পারতা না। গিয়া আমরা দেখাইমু আপনারারে, দোয়াত শরিক অইলিমু। এনাম ভাই, জাযাকাল্লাহ খাইরান। এটা রিলেশন আপনার? ওই, না, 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 জি, ঠিক আছে। আলহামদুলিল্লাহ। আমরা ও জোর বাদে যাইমু গিয়া, আরবার আমরার লন্ডনর সবচেয়ে সব, কয়টা বাজে? আমরা ফুটবলো যাওয়া লাগবো। কয়টা গেছে? আমরা যাইমু গি, ইনশাআল্লাহ, আস্তে আস্তে ওটা শেষ অইলে। Assalamu alaikum wa rahmatullah. First of all, I would like to thank the LMC and other sponsors for organizing these special events, fantastic events. We have lost 137,000 people during the last 1.5 year. UK is a small island, little bit more than Bangladesh in terms of size, but in terms of population, one third of what Bangladesh has, the population. Yet we have lost 137 people. It shows how important it is to be health conscious. So it is a fantastic event. In terms of winning, Dewa Bhai said he defeated me. The age of his heart is 70, and I was assessed, the age of my heart is 52. So you can imagine whether he defeated me or whether I allowed him to win. Thank you very much. Assalamu alaikum. Thank you, thank you for the concession. Okay, Jazakumullah khair. Barakallah. Now I'd like to request the Executive Mayor of Tower Hamlets, John Biggs. He's been supporting this event from the beginning. And, you know, because of the council's cooperation, we managed to get the park. So we'd like to thank the council for their cooperation all this time. I hope that this will continue, the support will continue. John, so thank you. Thank you, and assalamu alaikum. And it's, as long as I'm alive, by the way, this park belongs to everyone in the East End of London. So it's not me lending it to you, it's you sharing it with everyone else. So this is all of our parks. It's a great park, and it provided a real lifeline during the COVID thing. And if you're interested in cricket, just there is where we're going to put a cricket pitch. It's taken a while to get off the ground or into the ground, but I know there's a passion for cricket, so we want to get that here. So back to the run. Applaud the work of East London Mosque and LMC. Great leadership, and applaud the work of all of you raising money for charity, getting yourselves fit. I don't run, I've got a dodgy knee, but I walk. I try to walk average 5 miles a day. Some people say that's crazy, but I get a lot of phone calls done. I meet loads of people, and I get thinking time as well. So what's not to like about that? I have one or two vices, but I won't tell you about those. But it's, what else do I want? Just one or two. Yeah. But they're good vices. I say they're good vices, if that's not a contradiction. But what else do I want to say? COVID has been terrible. 550 people in Tower Hamlets have lost their lives with COVID, and that means thousands and thousands of people affected by it. And in this crowd, there'll be lots of you who know people who've lost their lives and suffered. So we need to still be careful. But out here in the open air, obviously we arranged the good weather from the town hall. Out here in the open air, you can be a bit more open, but be careful because it's still affecting us in the East End of London. Final thing to say then is about charity. I come from a sort of English tradition where we give a bit of charity on the quiet. We don't boast about it. We're not public. I think the public display of charity is really important. It's one of the great strengths that our Muslim community brings to our country. I think we should be really open about the need to give to help people less well off than ourselves. I'm We're all moved and affected by the charities we talk about. And although the world's changed a lot, so giving money for orphans in other parts of the world, there's still a lot of need in the East End of London, and we need to support each other. আলহামদুলিল্লাহ, অনেক খুশি লাগের যেনে টাওয়ার হ্যামলেটসর মেয়রে কইরা আমরা মুসলমানর কথা, মুসলমানর চ্যারিটির কাম করি। এই কথা হুনিয়া আসলে ভালা লাগে। জাযাকাল্লাহ খাইরান। Thank you very much. And finally, I would like to ask our head Imam of East London Masjid and Khatib, Sheikh Abdul Qayyum. As you know, he was affected by COVID and he was hospitalized and still recovering. Alhamdulillah, we are grateful that he is here to see us. We forgive him for not participating. Inshallah. Next year, inshallah. Next time, inshallah. Inshallah. Next year দৌড়বা শেখ আব্দুল কাইয়ুম, ইনশাআল্লাহ। আলহামদুলিল্লাহ, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ ওয়া মান ওয়ালাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাযাকুমুল্লাহু খাইরান কাসীরান কাসীরান কাসীরা। আমিন। The guests and sponsors and the participants and most importantly the children. MashaAllah, I'm so pleased to see you. Alhamdulillah. And Allah subhanahu wa ta'ala is very kind upon us today. Very nice weather, mashallah. A sunny day, mashallah. You try to help yourself, you try to help the masjid as well. Alhamdulillah. May Allah accept both contribution. Ameen. I do not work today here, but I try to walk from my home to the masjid. MashaAllah. But I know there is three reasons I walk. One is good exercise for me. Number two, helping the environment. MashaAllah. Not driving the car as much as possible I can try. And number three, every step you give towards mosque, not riding, not driving, every step you will be giving it two things. One, expiation of your sin. Other one is high ranking to Allah, another step. Subhanallah. Every step. Allahu Akbar. So please try to come to the masjid by walking. Inshallah. If you're not very far away, okay, inshallah. So, and have this intention, niyyah. Sometimes I forget the niyyah. I said only exercise. But I should have, this is called ihtisab. To have the niyyah, my sin will be forgiven and I will be given higher rank to Allah subhanahu wa ta'ala. May Allah accept every year this contribution from you. Hopefully, we'll be seeing you next year as well, inshallah. Jazakumullah ta'ala kullu khair. Barakallah. আমিন। সুবহানাল্লাহ। শেখে কইছইন, মসজিদো আটিয়া আটিয়া যাইন। Many times we forget this. So now, inshallah, we'll be giving out the awards. So, Tajmul, do you want to declare them? Okay, Jazakallah khair once again. Thank you to all the guests and all the participants and the sponsors as well. I'm gonna go in the order of time that they finished. Okay, this is the recording that we have through our volunteers. Can I also just take this opportunity to thank all our volunteers from different partner organizations that helped out. As you saw while you were running, they covered the whole route, managed the stalls and the food area as well. So big Jazakallah khair to all the volunteers. Alhamdulillah, every year we don't need to necessarily ask much. They always come forward to support and help. And if you are in the participants, wanna support this initiative next year or the year after, inshallah, do come forward, do let us know. And inshallah, we'll take your name down for a volunteer. Jazakallah khair once again. The order of them finishing time. So we got first, 18 to 24, orange color bib, Mazin Abdu, runner number 656. His time was 20 minutes 30 seconds. মাশাআল্লাহ। 20 মিনিটর ভিতরে এক ভাইয়ে 5 কিলোমিটার দৌড়ছইন। আমজাদ ভাই, আপনে পারবা নি 20 মিনিটর ভিতরে 5 কিলোমিটার দৌড়তা? Not possible. কেনে ভাই, আপনে তো ফুটবলো বলর আগে দৌড় দেইন। ফুটবল খেলায় আর এখানে দৌড়র একটা ইগু ডিফারেন্স। এই যে ভাই ফার্স্ট হইছইন, তাইন, আমরা আরক ভাইয়ে কইছইন, লন্ডন ম্যারাথনও তাইন দৌড়ছইন, বা লন্ডনও বড় বড় ইভেন্টও তাইন দৌড়ইন। তো তাইন সবসময় দৌড়র উপরে থাকইন। তো সবসময় দৌড়র উপরে। সবসময় দৌড়র উপরে। হয়, হয়। আর আপনি সবসময় বলর পিছে পিছে। আমি বল তো আর সবসময় দৌড়ি না, আমার আন্দাজ থাকে না। আমি পাস দিলে তো শেষ, আমি লিগে লিডার, বই থাকলাই, আবার আইলে আবার মারলাই। তো এত লিডার নাই, এ সবসময় দৌড়র উপরে। তো আমরার ই ভাই সবসময় দৌড়র উপরে থাকইন, এর লাগি তাইন মাশাআল্লাহ এক নম্বর হইছইন। আমরা দুইজনে তো কাজে সুন্দর লাগে। আমরা দুইজনে আমারে এক ভাই, আমিন ভাই ভালা আছইন নি? কিতা লাগে জানইন নি? লাগের বিলে আমি বিলে আমিন ভাই লাখান। আপনি আমার মানে আমি বললাম না, আমি আমিন ভাই লাখান। ও লাখান হইতাম ভাই, বাট আমিন ভাই হইতাম না। তো ওইরা না ভাই, আপনারা তো লাগের ওলা। তো দর্শক বলতে কমেন্ট করবা না যে কিলা লাগের আমরা দুই ভাই। লাগে, মাশাআল্লাহ, আমরা তো মাশাআল্লাহ, বিউটিফুল। আমরা দুইজন বিউটিফুল লাগে। জি, জি, মাশাআল্লাহ, মাশাআল্লাহ, খুব সুন্দর লাগে। তো যাই হোক, যে কইতে আসলাম যে ভাই 20 মিনিটসে আইছইন 5 কিলোমিটার দৌড়িয়া, হি ভাই ওইটা করে 5000 কিলোমিটার, 5K দেখিয়া, কইরা 5000, আমি বলি, "না, 5 কিলোমিটার।" ই কে দি কিলোমিটার। আচ্ছা, যাই হোক। তো ভাই আসলে খুব সুন্দর দৌড়ছইন, দেখছি খুব স্পিডে দৌড়ছইন। আমি সাইকেল লইয়াও তাইনর লগে দৌড়তাম পাররাম না। বাদে আমি পাতারে কুনাকুনি মারিয়া আগে আইছি। বুঝছইন? চিটিং করলিছইন আপনি? ও, চিটিং করিছি, মাঝে দিয়া আইছি। ওই বাদে এই ভাই পাইতাম না এত গাইয়া। তো যাই হোক, ভাইরে কনগ্রাচুলেশন, ভাই 1 নম্বর অইছইন। তো খালি ই ভাই নায়, আরো অনেক ভাইয়াইন্তে ইখানো অ্যাওয়ার্ড পাইবা। তো আপনারা থাকউক্কা আমরার লগে, ইনশাল্লাহ অ্যাওয়ার্ড দেখবা। ইখানো অনেক মানুষ, হাজার হাজার মানুষ, অনেক মানুষ গেছইন গি, আর অনেকে রইছইন। তো আমিন ভাই, আসলে আজকের ওয়েদারটা আরো সুন্দর একটা ইয়ো মুমেন্ট দিছে, ঠিক কিতা কইন না? কারণ লন্ডনর ওয়েদার তো কুনু সময় বুঝা যায় না, আর ও মিনিটে চেঞ্জ অই যায়, বুঝছইন নি? ও খনে দেখবা সানি ডে, খনে আইছে উইন্ডি, খনে আইছে রেইনি, মানে কুনটা বুঝা যায় না। তো যাই হোক, আসলে ওয়েদারও ফেভার করছে আজকে, তো এর লাগি আজকে তার আয়োজনটা সুন্দর অইছে। সব চ্যারিটি মানুষ অকল আইয়া ইখানো এনজয় কররা। আর সবচেয়ে বড় যে জিনিস, তারা যে চ্যারিটির লাগি আইছইন, মেইন উদ্দেশ্য যেটা, ওটা ইনশাল্লাহ হাসিল অইবো আশা করি। দোয়া আছে, সব আপনারা আগুয়াই থাকউক্কা। লন্ডন থাকি যারা দেখরা, তো আপনারা আশা রাখি আগামী বছর আপনারা রেজিস্টার করবা, করিয়া আপনারা দৌড়ো শরিক অইবা, অইয়া দৌড়বা, দৌড়িয়া ছোট বাচ্চা দেখরানি? দেখরানি, মাথার উপরে উঠছইন, আব্বার মাথার উপরে উঠি গেছইন তাইন। মাশাআল্লাহ। দেখরানি? মাশাআল্লাহ। তো ইলা আপনে আমি একসময় উঠছিলাম নি? জি ভাই, বহুত। উঠছিলেন নি আপনি? জি, জি, জি। জি, আমি উঠছিলাম। মনো নাই, মনো আছে নি আপনার? মনো নাই, বাট উঠছি, উঠছি। ভাই, আমি ওলা উঠিয়া বন্দো গেছিলাম ভাই। সুবহানাল্লাহ। বুঝছইন নি? তো যাই হোক, জাজাকাল্লাহ খাইরান, ই ভাই অ্যাওয়ার্ড পাইছইন, ও দেখাইরা সকলরে। ভাইরে কনগ্রাচুলেশন। আপনারা দেখতা পাররা ইখানো ইস্ট লন্ডন সবচেয়ে, লন্ডনর মাঝে সবচেয়ে বড় যে মসজিদ, সবচেয়ে বড় মসজিদর সবচেয়ে বড় খতিব, আপনারা দেখতা পাররা ইস্ট লন্ডন মসজিদর খতিব শেখ আব্দুল কাইয়ুম সাহেব। আল্লাহ তাআলা তাইনরে হায়াত দেউক্কা, তাইন ইখানো উপস্থিত আছইন। তাইন কইছইন নেক্সট টাইম মনে হয় তাইন ইখানো দৌড়বা, না নি? দৌড়বার চেষ্টা করবা, ইনশাআল্লাহ। চেষ্টা করবা দৌড়বা। ইনশাআল্লাহ। চিন্তা করা নাই। খালি এই ইমাম নায়, আর অনেক ইমাম অকলে জয়েন অইছইন ইখানো। অনেক মসজিদর ইমাম অকল আইছইন, শাহজালাল মসজিদর ইমাম, স্টেফেনির। যাই হোক, দর্শক অকল, আপনারা দেখতা পাররা। আমরা ইনশাআল্লাহ আয়োজনটা আমরা ইখানো পুরস্কার বিতরণী চলের, যেটা কইন, ওটা পরে ইনশাআল্লাহ দোয়া অইবো, না নি? জি, দোয়া অইবো। দোয়া পরে আমরা ইনশাআল্লাহ আমরা শেষ করিলিমু। এর বাদে ইনশাআল্লাহ আপনারারে আমরা আরেকটা লাইভো ইনশাআল্লাহ আমরা জয়েন অইমু। কিতা কইন আপনি? ইনশাআল্লাহ। তো আপনারা লগে থাকবা সব সময়, আমরার সিলেটি অনলাইনে শেয়ার করবা, কমেন্ট করবা, লাইক করবা। আল্লাহু আকবার, আল্লাহু আকবার। ভাই, ই অ্যাওয়ার্ডো কিতা লেখা ভাই? জানেন নি আপনি? জি না, দেখা যার না, না নি? আশা করি হলেও লেখা থাকবো চ্যারিটি, মুসলিম charity run, east London. 13 to 17. Muslim charity run. Muslim charity run. Yep, sorry, two more. 13 to 17, blue color, Ahmed Adayan. Time 24 minutes 15 seconds. Ahmed Adayan. ভাই, আমার সাইকেল তো দেখা যার না। Number 933. না, আছে নি? 13 to 17. আছে, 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 যাই হোক। Well done. Takbir. আল্লাহু আকবার। আল্লাহু আকবার। তাকবীর। মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। Look at the camera. সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ। The last category, under 12, green color, name Abdul Wahid. লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ইখানো খালি যেন মুসলমান আর বাঙালি না, ইখানো সব দেশর মানুষ অকল আছইন। আজকের এই রানর মাঝে আপনারা জানইন সব সময় করইন। ওই দোকানো দুইজনে খেলাইরা, অখন কেউ খেলাটা দেখিলউক্কা। বা বাচ্চাইন্তর লাগিও তারা অনুষ্ঠান করছইন, যাতে বাচ্চাইন্তে ইনো আইলা, এনজয় করলা। এর বাদে সব রকমর অ্যাক্টিভিটিস রাখা অইছে, আলহামদুলিল্লাহ। ইয়াং ব্রাদার্স অকলে তারা ভলান্টিয়ারিং কররা, জাযাকাল্লাহ খাইরান। বুঝছইন নি? আলহামদুলিল্লাহ, মাশাআল্লাহ। সো, সবে কররা, সবরে আল্লায় কবুল করতা, সবর চ্যারিটি কামটারে। বুঝছইন নি? সবর সহযোগিতা অইলে যে কুনু জিনিস করা সম্ভব। আমরা কই না নি, দশর লাঠি একর বুঝা। সো, একজনর লাগিয়া এক জিনিস করা অনেক ডিফিকাল্ট অইযায়। সবে যদি মিল্লা করইন, অনেক জিনিস করা যায়। আমরা যদি চাই, আমরা এলাকার মাঝে এইরকম অনুষ্ঠান করতাম, দেশো অউক্কা, বিদেশো অউক্কা, দেশো চাইলে আপনে করতা পারবা। ডিফারেন্ট, যদি দেশর লাখান না অইলেও ডিফারেন্ট যেনে আছে, ডিফারেন্ট খেলা অকল খেলতা পারবা। ছোট বাচ্চাইন অকল, গরিব মানুষ আছইন, এতিম অকল আছইন, যেরা আছইন, সবে খেলাইতা পারবা। তো ইনশাআল্লাহ। তো আমরা Another few minutes, inshallah, the children can enjoy the ride. And inshallah, we hope to see you. Okay, there's a mobile phone one of our volunteers found. So if you have lost it, please come and phone একটা পাওয়া গেছে। Inquire with Brother Tajmul, inshallah. Inshallah. And as our chairman said, that some people didn't get the medals. Inshallah, if you contact us, we will give you the medals. Inshallah. We've run out of them. We didn't anticipate that so many people will be turning up today. Alhamdulillah. So thank you very much. Jazakumullah khair. ওকে, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আজকে আমরার ওখানো বিদায় লইলিমু ইনশাআল্লাহ। সো আপনারা প্লিজ দোয়া করবা সকলর লাগিয়া ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান আপনারা সকলরে। This is from Medina. It's a holy place. Okay. Yeah, yeah, in Saudi. No, in Medina, Saudi Arabia. Yeah, in Saudi. Yeah, yeah, yeah. It's the second holiest place. আচ্ছা, শেখর লগে পিকচার তুলতা খুব ভালা লাগে। সো আলহামদুলিল্লাহ, আল্লায় কবুল করউক্কা, সাহায্য করউক্কা, যেন এই ভাই বইনাইন অকলে যেন আজকে এই চ্যারিটির মাঝে অংশগ্রহণ করছইন। ওই দোকা নিজেও আইছইন, নিজে বাচ্চারেও লইয়া আইছইন, মাশাআল্লাহ। তো কিছু কইতা নি ভাই? কউক্কা আপনে, আপনার নাম কউক্কা, দেশর বাড়ি কউক্কা, আজকে কেনে আইছইন? আসসালামু আলাইকুম, আমার নাম মাহমুদুর রহমান সুমন। আমি এই বাংলাদেশের নোয়াখালী জেলা। আমি আমার বাচ্চাদেরকে নিয়ে এখানে আজকে আসছি। অসাধারণ একটা ইভেন্ট ছিল এবং অসাধারণভাবে আজকে এটা বাস্তবায়ন হয়েছে। আমিও অংশগ্রহণ করেছি এবং আমি 29 মিনিটসের মধ্যে আমি আমার রান শেষ করেছি। ধন্যবাদ সবাইকে এবং বাচ্চারা যথেষ্ট আনন্দ করেছে। জি? ফার্স্ট টাইম নি এটা আপনার? আমার আজকে হলো first time. Normally আমি দৌড়াই, নর্মালি আমি দৌড়াইতে অভ্যস্ত। তো সবাইকে ধন্যবাদ এবং আপনাদেরকে অসংখ্য ধন্যবাদ। ওকে, আল্লাহ হাফেজ। জাযাকাল্লাহ খাইরান। চাচা, you okay? ওকে, ইনশাআল্লাহ। দোয়া করবা, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। সো, সবে সবার লাগি দোয়া করবা। আল্লায় আমরারে সাহায্য করউক্কা, আর আমরার এই মেহনতরে কবুল করউক্কা। আমরা আস্তে আস্তে, আমরাও যাইবারগি, সময় আইছে, বিদায় লইলিমু। বিদায় আসলে লওয়া শেষ, সিলেটি অনলাইনর বিদায় কুনুদিন শেষ অয় না। তো আজকে আমরার এখানো শেষ অই যায়। আর আমরা যাই। ইনশাআল্লাহ। আমরা অনেক সময় মাতছি, অনেকর লগে মাতাইছি, আমরা মাতে কথায় ভুল অইতো পারে, আমরা মানুষ, মানুষ মানেই ভুল অয়। সো আমরার ভুলটারে আপনারা মাফ করি দিয়া, আমরা যে ভালা জিনিস কইছি, আপনারা চেষ্টা করবা এগুনতা শেয়ার করি অন্যজনরে পৌঁছাইয়া দিতা ইনশাআল্লাহ। সো জাযাকাল্লাহ খাইরান, আপনারা সিলেটি অনলাইন যেরা এখন পর্যন্ত দেখরা আর সামনে দি দেখবা, আমরা একটু পরে আরবার একটা লাইভো যাইমু। আমরা লন্ডনর যত সাংবাদিক অকল আছইন, তারার একটা ফুটবল টুর্নামেন্ট আছে, আপনারা দেখবা, সব সাংবাদিক অকলরে একলগে দেখিলতা পারবা লন্ডন বাংলা প্রেস ক্লাবর। সো আমার গেছ থাকি অখনো বিদায়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। সুবহানাকাল্লাহুম্মা বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রাহিম। শেষ করলি কা? আসসালামু আলাইকুম, ভালা আছইন নি বড় ভাই? জাযাকাল্লাহু খাইরান। ভালা আছইন? আমি আসলে খুবই খুশি আজকে এই অনুষ্ঠানে আইছি। তো আমি দর্শক অকলরে কইরাম, আপনারা সব সময় আমরার লাগি দোয়া করবা, আর সিলেটি অনলাইনর লগে থাকবা, শেয়ার করবা, কমেন্ট করবা। আর ইনশাআল্লাহ আমরা রিসেন্টলি আমরা একটা কিছু সময়ের ভিতরে একটা আমরা লাইভো যাইমু, ইনশাআল্লাহ আপনারা লগে থাকবা। আশা করি সকল ভালা আছইন। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম। আপনারা কিছু কইতা নি? কইলে রইছে, কইলে আমরা বিদায় লইলিছি। কিছু কইতা নি? না নি? ওকে, ইনশাআল্লাহ, তে যাইগি, আল্লাহর হাওলা, অন্য সময় অন্য কুনু থাকি লাইভো দেখা অইবো। দুনিয়াত দেখা না অইলে ইনশাআল্লাহ জান্নাতো দেখা অইতো, দোয়া করবা। জাযাকাল্লাহ খাইরান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।